Yep. Okay. Other common problems. Other common problems এতে কিতা? এরে তা ছাড়া, এ প্রবলেমস এতা ছাড়া system hopping, post analysis, over confidence, under confidence, over trading, randomness, over sizing, system hopping. এতা ছাড়া আদার কমন প্রবলেমস কিতা কিতা আহেরতা ট্রেডিং এ? উতাত খানি check. One of the biggest mistakes trader make is buying into a stock after it's already had a significant move. মুভহান দিয়া হদানির পরে আমি যেহান গজে লইয়ারগা, এহান ডাঙর মিস্টেক আহান, কমন যেহান আমি as a tedder করিয়ার। After it's already had a significant move, it's easy to spot strong stocks and jump in when they seem to be doing well, but buying late often leads to frustration and losses. হব্বা stock, strong stock আগো স্পট করানি নুঙেই, কিন্তু স্পট করে ও জাম্প করানিহান ইজি, কিন্তু যেবাকা ওই হবা করের উবাকা। কিন্তু যদি আমি লেট বাই করিয়ার, তাইলে উহানে কিতা অইতই, ফ্রাস্ট্রেশন বারো লসে দেনিতে, যে কোনো হবা স্টকগই থাক, ওগো গজে যিতইগা, কিন্তু ফিরিয়া যেসাদেউ আইতই, রিট্রেস অরগা। হ্যাঁ। In this lesson, we will explore why buying at right moment matters, how to identify the optimal entry points, and why keep your trading indicators simple is key. We also discuss how simplifying your approach can lead to better decision making and a higher win rate. এ চ্যাপ্টার এহানাত হারপেইতাঙাই এতা টপিক এগো যে why buying at the right moment matters. Right time আহানাত, right moment আহানাত লনা উহান কিয়া বহুত ম্যাটার করের, plus optimal entry point, যেগো হাই এন্ট্রি পয়েন্টগো আছে, যেগো লজিক্যাল এন্ট্রি পয়েন্টগো আছে, ওগো কিসাদে আইডেন্টিফাই করানি, আর and why keep your trading indicator উতা জাবরা না করে কিয়া সিম্পল থনা হবা, and how we'll also discuss how simplifying your approach can lead to better decision. যত সিম্পল করিয়া থইতাঙাই তত decision making Wuhan কিসাদে বেটার অইতই, আর উইন রেটহান কিসাদে হাই অইতই। এহান চেইতাঙাই, হ্যাঁ। Learning objectives. By the end of this lesson, you'll be able to understand why buying into extended stocks can lead to losses. এপেই হারপেইতাঙাই যে এক্সটেন্ডেড স্টকস যেতা মুভমেন্টহান অইয়া, যেমন মি মাতুরি নাই, ওরে মুভিং এভারেজহান তো এক্সটেন্ড অইয়া হদাসে। ওসাদে স্টক উতা লইলে কিয়া উহানে লস করিতই, plus learn how to identify the best times to buy based on price compression and manageable risk points. R identify করতাঙাই যে বেস্ট টাইমহান কুংহান লনার on price compression, যেবাকা প্রাইসহান squeeze or সময়হান, compress or time Wuhan, moving এভারেজর লগে স্কুইজ আহের ও time Wuhan, R and manageable risk points, manageable risk points, কুম্পেই risk point উতা কিসা ম্যানেজ করানি এহান। Recognize the benefits of simplifying your trading indicators and focusing on core metrics like price and volume. মানে recognize the benefits of simplifying your trading indicators and focusing on core metrics like price and volume. Main মুদ্দা কিও price matrix না, প্রাইস বারো ভলিউম। হ্যাঁ। উতার মাঝে বেনিফিটহান কিহান, ট্রেডিংহান সিম্পলিফাই করানিকা, trading indicator simplify করানিকা, আর কোর ইলতাই প্রাইস আর ভলিউমে কিসাদে ফোকাস করানি। এহান য়ারিহান। এতা হারপেইতাঙাই। The mistakes of, next point ইলতাই the mistake of buying too late. পয়লাকার মিস্টেকহান ইলতাই ডিলে অইয়া বাইং করানি। Buying into a stock that has already moved significantly is a common mistake. Buying into a stock that has significantly moved is a common mistake. এবাকা যে স্টকগো মুভ অইয়া হদাসে, ওগর মাঝে যদি মি লউরিগা, তে Wuhan common mistake Ahan. এবাকা স্যার এক্সাম্পল, এরে স্টক এগো এপেই এক্সটেন্ড অসেগো নাই। এপেই গিয়া মি লউরিগা, তাইলে এহান কমন মিস্টেকহান। প্রায় মানু কিতা অরতারা, নুয়া ট্রেডার এগো দাবদেরি বুলে এপেই লইতাই আও। লজিকহান। কিন্তু এরে মুভমেন্ট এহানর কনসিকুয়েন্সহান কিহান অইতই এহান হার নাপাসি। তে এগোতে এক্সটেন্ড অসে নাই, কতি এক্সটেন্ড নাসে স্টক এগো, কতি পার্সেন্ট এক্সটেন্ড অসে। এক্সাম্পল হিনকো পারলে ধরি, এগো যদি এপেইত্ত যদি আমি বাইং আহান দিয়ার, এগো অলমোস্ট আর কতি 160, 170% এক্সটেন্ড অসে। আরাক কিহান এক্সপেক্ট কররতা যে এগো মাল্টি ব্যাগার আগো নাকা, 100 ব্যাগার তো ইল নাই, 10 ব্যাগার তো ইল নাই। তে এগো তো রিট্রেস করতো নাই। ওহান আর কি। তে this happens because when you, sorry, কুম্পেয়া হেলাঙ্গো হে। Oh, if If you enter at already several upper, you are likely buying a point where the stock is over. হ্যাঁ। You might identify a strong stock, but if you enter after it's already had several days of upward movement. স্টকগো হবা দেখতেই, কিন্তু যদি উগো already move অয়া হদা আছে, ও স্টকগো হমেইলেগা, you are likely buying at a point where the stock is overextended. চান্সহান নিয়াম আমি এক্সটেন্ড অসে স্টকগো হমেইতাঙাইগা। যেমন হিনকো পারে যদি কোনোগো এপেই হমাসি, কোনোগো এপেই হমাসি, ঔতা কিতাই ফাঁসেসিগো। আর নাপাই, এরে মুভমেন্ট এহানলো, এবাকা কিতাই, যেবাকা হিনকো বার এরে এপেই যেহান পড়িলতা হেসার। এপেই মানু এতা কস্ট টু কস্টে নিকুলেকুরা থাইলাতা। এরে মুভমেন্ট এহান যেহান অসে নাই, এরে এপেই যেহান রিট্রেস না অসে লাস্টে, এহান কস্ট টু কস্টে নিকুলেকুরা থাইলাতা। যেতা এরে এপেইত্ত হুর করে তাই হিনকো বারে আলি পেইলা, এগো বাসেতে বাসেতে হিন পেইলাং বুলিয়া লজিকহান না পেয়া লইলো তাই, এপেই নিকুললাতা হানতে। এতা নিকুললাতে, এতারে কনজিউম কুনতাই করলো, এরে এপেই এরে ভলিউমে সাপোর্ট করেছে নাই প্রাইস এহানরে। মুভমেন্ট নাতে আপওয়ার্ড মুভমেন্টহান এপেইত্ত স্টেজ 4-এত্ত আয়া হায়ার হাই লাগাইয়া এপেই রিট্রেস করলাতে, এরে এপেই ভলিউমে সাপোর্ট করলাতে, মিউ বালা যদি মিস করলু এপেই লজিক্যালি এন্ট্রি আহান লইলুতা যে এপেই মোরতা চান্সহান আছে। কিয়া বুললে এপেই সেলিং প্রেসার উহানরে কনজিউম করলো, ডিমান্ডহান বারো আনা করলো। উহান আর কি। ওকে। Why buying late is risky? When you buy after a big move, there's a high chance that stock will pull back and you will end up getting stopped out. মুভহান যে অয়া হদা সগত গেলেগা, উগো পুল ব্যাক করানির চান্স উহান নিয়াম, আর উপেই স্টপ আউট অনার চান্স উহান নিয়াম। This happens because you are buying when the stock is already far from its support level, which makes it difficult to manage risk effectively. Stock উতার সাপোর্ট লেভেল উহানাত্ত যেবাকা গজে গেলগা, হানতে উতার রেজিস্ট্যান্সহান করে বারো সাপোর্টহান নিকালতো নাই নুয়াহান। হানতে আমি একদম মুভহান অয়া হদা সৌ জাগাহানাত লইলে সাপোর্টহানাত্ত দূরে অইল হানতে বৌহানা দিতে না থাই না, বেস হংকরে হংকরে নিকুলতো নাই। কনসলিডেট করিয়া বেস হংকরে নিকুলতো নাই। ইমে সেম। এরেগো এপেইত্ত এহান পেয়া গেলা। গিয়া এপেই যেহান হচপচ করিয়া এরে মুভ এহান দিল। এ বেস এহান স্ট্রং নাইলে মুভ এহান নাও পেইলইস। বেস এগো স্ট্রং অইল বার মুভিং এভারেজহানি, ইয়োহান, ফ্লোহান গজে দইল হানতে কিতাই, ট্রেন্ডহান গজে দইল হানতে, এরে মুভ এহান পেইলাংতা। কিন্তু আলটিমেটলি এহানও এক্সস্ট অইল না। তে কুম্পেই দরুরি, ও জাগা মানে মোরে কিসাদে করে প্রাইস অ্যাকশন, এবার আমি অদ্ভুত হোক, এক্সিট করানি হোক, এ জিনিস এহান হারপানি লাগতই। তাইলে গিয়া এরে টাইম এতা ওয়েস্ট নারতা। উসাদে করিয়া গিয়া ডাঙর করিয়া পোর্টফোলিও হংকরে পারতেই আর কি। নাইলে স্টক আহাত বইয়া পুরা থাইলে নাও হারপেইতে। নাও হারপেইতে, হ্যাঁ। Okay, the already far from a support level, which make it difficult to manage risk effectively. যদি গিয়া হতারগা তাইলে রিস্ক উহান এপেই ম্যানেজ করানি আন হিন অইতই। এবে জাগা না রিস্ক উহান ম্যানেজ করানি হিন অইতই। এপেই গিয়া যদি আমি এক্সটেন্ড লইলে এপেই লুরি, এবার আমি বাসাউরি এপেই রিস্ক এহান ম্যানেজ করানি কতি up downs, up downs করে মত কত হাপ্তা 2-3 মাস হিন দিতই। উহান আর কি। The right time to buy. The key is to buy a point এগো হারপেইস, এ পয়েন্ট এখানি ইম্পর্টেন্ট কি মি এসাদে হাইলাইট করে দিয়া থইতো, সারো হাইলাইট অইয়া পেইতে আর কি। হ্যাঁ। Okay. Right time to buy. The key is to buy during a period of compression. Main point ওগিও যেবাকা স্কুইজর বেসগো অনা অকরের বা বেসগো কমপ্লিট অনা কাওর, কম্প্রেস অর জাগা উহানাত বাই করানির চেষ্টা করানি। When the stock is consolidating at a manageable price level. যদি স্টকগো যে জাগাহানাত রিস্কহান মোর কম বহের, ও জাগা উহানাত লনার চেষ্টা করানি, যেপেই মোর রিস্কহান মি ম্যানেজ করে পারতো। এক্সাম্পল, এপেইত্ত এরে রিট্রেস, এপেইত্ত এরে মুভহান দিল এপেই। হ্যাঁ, বা এরে পেই পুলব্যাকহান দিয়া, এরে পেইত্ত এরে বাইংহান আহিল, এ জাগাহাতাত লনার চেষ্টা করানি। তাইলে কিতা, মোর রিস্কহান ম্যানেজ করতে খানিপ্পা। উল্টাইলে তে এপেই যদি গজে গেছেগা খানিপ্পা, তে উল্টাইলেও এসাদে আইতই। তে মোর রিস্কহান এপেই কম অইল নাই। উহান আর এ জাগাতাত লইলে হিন পেইতো। এক্সটেন্ড অয়া হদা আছে। এপেইতো এক্সটেন্ড অয়া হদা আছে, কিন্তু এপেই উরে হাঙ্কা যেহান লজিকহান দিলুহান। ডেইলিহানাত মি সুইং হিসাবে গেলুগা। উসাদে যেমন, এবার যদি হান চলের মোরে ফ্লোহানাত থইলে মি পজিশনালে নিতুগা ট্রেড এহান। ওপেই কুম্পেই পজিশনালে ডেইলিত মোরে কুম্পেই স্টপ আউট করানি কা করের ও জিনিস উতা চেক করতো। উসাদে মানে ট্রেড উহানরে ম্যানেজ করানি লাগতো। ঠিক আছে? This gives you a logical point to manage risk as you can place your stop loss at a level that makes sense without risking too much. দেখলে তা স্যার? যদি মি উসাদে স্কুইজর জাগা উতাত লরি তাইলে মোর লজিক্যাল পয়েন্ট আহাদে লনাকা রিস্কহান ম্যানেজ করানিকা। আর মোর স্টপও লেভেল আহানাত বহা পারতৌ যেপেই sense Ahan or, plus without risking too much, রিস্কহান কম করিয়া। হারপেইলে স্যার, উসাদে। Example, let's say you are watching a stock that has been rising for several days. Instead of buying right away, wait for the stock to pull back and consolidate at a support level. This is where you have a chance to enter a point where you can set a reasonable stop loss. এবার মনে কর মি হিন্ডকপার এগরে চাউরি, কন্টিনিউ চাউরি। এগো এরে মুভ এহান দেসে বা এপেই মি চেয়া আসু না, এরে পেই মুভ এহান দিল, এপেই মুভ এহান দিল। এবার যদি মি স্যার এরে পেই গিয়া গজে লুরিয়া, এপেই গিয়া গজে লুরিয়া, স্বাভাবিকহান এহান জানার পরে কিতা অইতই, মি রিট্রেস করলে এপেই স্টপ আউট অইতই বা। এহানিত মি কিতা বা এপেইত্ত নাও গিয়া যদি এপেই মোরে ফেক করিয়া এবেদে আহের তলেদে সাদে। হ্যাঁ, ব্রেকআউটহান করে নুয়ারে এগো তলে আহের, তাইলে তে এপেইতে এহান ট্রেন্ডহান কন্টিনিউ অইল। না অইতা, তে ওসা ম্যানেজেবল রিস্কহান কুম্পেই অর, মোরতা এ জাগাহানাত কম রিস্কহান বহের এপেই। না অইতা? এপেই যদি মি 370 ব্রেকআউট এ হমেইলু, মোরতা এপেই স্টপ গজা 361। এবাকা গজে গেলা, হানতে মি কষ্টে আনলু, 50% এগর ফিবোনাচি আনলো, চেইতাঙা পেতু, এ ক্যান্ডেল হলে, ও এগর 50% এপেই বুলতাঙাই গো। না অইতা? হানতে লজিকহান আকহান। উতা হাবি লাগিলেও দরকার নেই, কিন্তু লজিকহান আকহান হানতে, মি 370 হমিলু হানতে মোরতা টেনশন নেই। এবার মি এপেই থাইলু মোরে অলরেডি এগই হবা পার্সেন্ট দেসে, 7.7%। ওগর মাঝে মি 5-6% আহান ধরলু, বাকি নাও ধরেসু। হানতে বাকি নাও ধরেসু, মি এপেই রিস্কহান দিলু। এবার যদি কালিয়া স্ট্রেট এপেই পরেরগা, পরলেগা me stop out অইতু বা বিয়ানকার সেশনহান কিসাদে অর ওহান চেইতু। স্মল টাইম আর তো ব্রেকআউট কিসাদে অর নার ওহান চেয়া, উপেই মোরতা নিকুলানি কুম্পেই থক, ওহান অইলে মি নিকুলতু। যদি মোরে ডেইলি ক্যান্ডেলগর সিচুয়েশনহান হবা না। কিয়া বুললে এহান মি পয়লা ইন্ট্রাডে বেসিস হমিলে বা সুইং বেসিস হমিলে সুইং হাইগো লাগিল। বা সুইংও তো পজিশনালে যারগা উপেই হবা ক্যান্ডেল বহের কি না বহের ওহান হারপানি লাগতই বেস হংকরিয়া। হারপেইলে? হুকাং টাইম ফ্রেম ও জাগা, ও জিনিস ওহান চেইতে ডাঙর টাইম ফ্রেম ও জাগা, squeeze or base or, প্রত্যেক টাইম ফ্রেম আহানাত ওহান স্কুইজ করের কি না করের। যেমন এহান ওয়ান ডে, এবার এহান ওয়ান ডে। এহান ওয়ান ডেহান, এহান উইকলিহান। এবার মি এহানরে যদি 1 আওয়ারে চাউরিগা। স্যার, কুম্পেই এন্ট্রি করলে ও one day? Me 370, এরে পে। ওকে, ওকে, হ্যাঁ। এরে আর নাই। এরে ফার্স্ট ক্যান্ডেল করাইলু, সেকেন্ড ক্যান্ডেল লইলু। পয়লা ডে লগে স্টপ গো থসিল, চা একদম 1 আওয়ারে পেয়া যদি স্যার চা স্কুইজ অয়তা জাগাহান। মোর বাইং পয়েন্টও লজিক্যাল অয়তা। একদম, একদম। স্যারে, ব্রেক করা যায়। হ্যাঁ, স্যারে চা লজিক্যাল আছে কিনা, 1 আওয়ারে কুম্পেই সাপোর্ট করেছে, কিন্তু মি এহান উইকলিহানাত দেসু লাইনহান এপি। হ্যাঁ, উইকলিহানাত দেসু ওহান, ওহান ডেইলিহানাত মোরে জাগা ওহান লজিক্যালহান হংকরের, আর 1 আওয়ারহানাত মোরে লজিক্যালহান হংকরের জাগা ওহান। মি আন্দাজুনতে নাও দেসু নাই, মোরে কতহান টাইম ফ্রেমে জাগা ওহান মোরে বাইং পয়েন্টগো বুলিয়া দইল দা। তে মি দেহুরি আনা রাখাও দেখতারা কিন্তু। ওহান কুঙ্গই দেখতাই, যেগই হব্বা করে পাকরেসিগই দেখতাই। এবার ওহান 1 আওয়ারে ছিলাম, ওহানরে স্যার এবার 10 মিনিটস উচিক বালা। স্যার, চা 10 মিনিটসে লজিক অয়তা, জাগা ওহান লজিক্যাল অয়তা স্যার। 10 মিনিটসে চা, ফ্ল্যাগহান অয়তা। পুশহান, গ্যাপ আপলো পুশহান দেসে, এপি ফ্ল্যাগহান হংকরেসে, আর মি এহান ব্রেকআউট লইলু। কতি হব্বা মুভহান না গো। হ্যাঁ? কিন্তু এপি বারো 10 মিনিটসে কিতা আছে, হ্যাঁ? ওভার এক্সটেন্ডেড আছে। আর ইয়োহানি কিতা আছে, মুভিং এভারেজহানি লিনিয়ার অয়া সাইড আদে না আছে। হানতে মোর স্টপও স্বাভাবিকহান me moving average বা ডে লগরে 200 তলে থইতু। ডে লগ। হ্যাঁ। গেলগা হানতে কিতা অইল, এগো হাবি মুভহান পেইলু নাই স্যার, ভলিউমও আছে আপি। কতি হবা তা ভলিউম মুভহান পেইলু। হানতে মি এপি কিসা স্টপে ও কষ্টে না দিতু, এ ভলিউমে যদি মোরে সাপোর্ট করে, তাইলে এপি মুভহান মি আর তবে সা পানা থক। বা না পেইলে তে এপি হয়তো এসাদে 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 থাইতই। না এতা। এবাকাও মি স্টপও কিতা করেসু, 372 থসু এপি। দুগ্গো পয়েন্ট মানে 1000 প্রফিট। কিন্তু গেলেগাতে 372 যদি এরে গজর মুভিং এভারেজ 380 এতা ব্রেক করে, তাইলে এগোতে প্লেন 372 চা 50 MA আনা এতা 10 মিনিটসে। এগো যদি ব্রেক করতে, এগোতে টাচ করানি থাইতই, হুকাং টাইম ফ্রেমে। যে টাইমহান ফ্রেম আনাত চা, স্কুইজ অসে কি রেসপেক্ট না করে মুভিং এভারেজরে, এ জিনিস এহান চানা। তে মি স্যাররে হুদ্দালা হিন কপারলো দেহুয়াউরি, রিজন অইলতে মি এবাকা রিসেন্টলি এগো ট্র্যাক করুরি, আর মি যে 370র পয়েন্টগো বাইংর কা থসু, এগো কিসা লজিক ইলতা, ডাঙর টাইম ফ্রেমেত্ত নিকালু হানতে এগো হব্বা বাইং পয়েন্টগো ইলতা। হুকাং টাইম ফ্রেমে গিয়া, হুকাং টাইম ফ্রেমে হুদ্দালা চেইতু, হুকাং টাইম ফ্রেমেতে 100গো বাইং পয়েন্ট পেইতু। হ্যাঁ, হ্যাঁ। ডাঙর time frame set করলু হানতে কিতা, মোরতা হব্বা logical buying point আছে যেগো হাব্বি টাইম ফ্রেমেও কাম করে পারে। না এতা, ওহান আর কি। আর রিস্ক ওহান উপে ম্যানেজ করতে নুঙেই অর। হ্যাঁ। ওহান আর কি। ওকে। Using post analysis to improve timing. Post analysis এহানরে ইউজ করলে টাইমিংহান কিসাদে ইমপ্রুভ করে পারতে। Going back and reviewing your trades is crucial for identifying patterns and mistakes. R me বারে বারে মানে এমফাসাইজ করুতা জিনিস এতা কিয়া কি যদি মি গিয়া মোর ট্রেড উতা চাউরিগা, পাস্ট ট্রেড উতাত মি কিসা করেছু, কুম্পেই এন্ট্রি লসু, কই তারিখে কোন জাগাহানাত এন্ট্রি লসু, মোরতা কিসা, স্যারে ওদিন শিপ কোচিং মাতলো, মি কই তারিখে লহো, কতিহান কোয়ান্টিটি বুলু তা। তারিখ ওহান হারপেইলু রিজন আহান তাই, কোন প্রাইসহানাত লহো, তারিখহান হারপেইলে মি কোন মিনিটহানাত বা কোন সেকেন্ডহানাত, কোন আওয়ারহানাত, ও প্রাইস ওহানাত আহেছে, এ জিনিসহান মি ব্রেক করে পারলু দা উপে। আনতে মোরতা লজিক্যাল রিজনহান কিসা বহর না বহর মি হারপেইলু তা। দেখতেও হারপেইলু স্যারে ওভার এক্সটেন্ডেড এ লহো খানি। গজে মুভহান আদে। In this case, reviewing past trades help you see if you are consistently buying too late. যদি এ জিনিস এহানরে গিয়া পুরানা ট্রেড উতারে গিয়া রিভিউ কররগা, তাইলে স্যারে হারপেইতই স্যারে ঢিল অয়া লরতা, না তরা অয়া লরতা, ওহান কনসিস্টেন্টলি মানে বারে বারে ঢিল অয়া লরতা না গিয়া এহান হারপেইতই আর। মানে পাস্ট ট্রেড না চেইলে না হারপেইতই, নুয়া ওহানাত না হারপেইতই, যেহান করিয়া গিয়া যেহান প্রফিট বা লস অসে, ওহান চেইতে ওবি হারপেইতই এতা যে স্যাররতা কিসাদে অর ওহান। কমসে কম স্যার টার্গেট করি যে 10হান স্টক, 10হান মিনিমাম স্টকে গিয়া চানার। বুলে, তাইলে নিকুলতই জিনিস। Post analysis example, one trader realized through post analysis that their biggest issue was buying extended stocks after they had already made big moves. যদি ট্রেডার রিয়েলাইজ করে দা পোস্ট অ্যানালিসিস করতে করতে যে তা এক্সটেন্ড অয়া হদার স্টক ও তোমার অলরেডি স্টক অয়া যাওয়া মুভহান দিয়া যাবে। By charting out these trades and looking for common trends, they noticed that they kept buying at times. উসা চাইতে পেউরে যেমন নোটিস করতে যে স্যারে ভুলহান কুম্পেই কররতা ট্রেড ওহান লইতে। ওহানর ভিতরে, at times when risk management was nearly impossible. They noticed they kept buying at times when risk management was nearly impossible. আর তানু ও জায়গা ধরলে যেপেই রিস্ক ম্যানেজমেন্ট ওহান মানে পসিবলই না অই, একদম পসিবল মুশকিল ও জায়গা উতাত গিয়া লইতারা উসায় জিনিস ওহান দেখতে। ওভার এক্সটেন্ডেড অইল জায়গা ওহানতে স্বাভাবিক রিস্ক ম্যানেজমেন্ট করানি হিন। এহান মি স্যাররে আরতাও কনসেপ্টহান ক্লিয়ার করি, মি উল্টা দেত্ত যাউরি কিন্তু। আর পেলে মানু সাইকোলজি লাস্টে পাকরিতারা, me building psychology আর মানে ফাউন্ডেশনহান বিল্ড অনা ওহান পইলা করুরিতা স্যাররে। যেবাকা main analysis, stage analysis or স্টাডিহানাত যাইতা, উপেই স্যাররে এই জিনিস আরতাও ক্লিয়ার অইতই। These insights allowed them to adjust their strategy and buy during consolidation phases. এসাদে যদি অ্যানালাইজ করো, পুরানা ট্রেড উতা গিয়া করোরগা, কুম্পেইত্ত মুভমেন্ট আহেছে উতা, পুরানা ট্রেড উতা গিয়া দেহরগা, তাইলে পাস্টে যেহান অসে ওহান প্রেজেন্ট অইতে নাই, উপেই হারপেইতই যে স্ট্র্যাটেজিতাত মোরতা কোন জাগাত বাইং করানি, কনসলিডেশন ফেজ উতাত বাইং করানির চেষ্টা ওহান করানি আন অইতই আর কি। ওহান ট্রাই করতে থাইতই স্যারে। হাব্বিও তে ব্রেকআউট দিল, ব্রেকআউট দিল বুলতা। এর মানে হাব্বি জাগাহান চেইতারা তা নাই। এনতে মি কিয়া গিয়া গজল অইতু কথা। হায়, হায়, ব্রেকআউট দিয়ে। ওহান আর কি। Simplify your indicators. When starting, এপেই খানি অন্য এক্সট্রা মুভিং এভারেজও পেইতেই স্যার। হারপেইলে? যেমন অন্য মুভিং এভারেজও পেইতেই এপেই। না, না, না। অন্য মুভিং এভারেজও দেখতেই, যেমন 150, 100 ওর বারো টোটোর আসু। তা পাও না। Simplify your indicators. Main জিনিসহান কিহান? When starting out, it is common to overload charts with indicators, MACD, RSI, stochastics, and even custom magic indicators. This clutter makes decision making harder, not easier. যেবাকা আমি স্টার্ট করিয়ার ট্রেডিং, চার্টহানাত চেইস, আমার চার্ট এতাত MACD থাইতই, RSI হানও থাইতই, stochastic RSI হানও থাইতই, আরতাও কাস্টম ইন্ডিকেটরগো মাহি লাগিয়ার। এমাটিক ইন্ডিকেটর লাগিলে কিতা ডিসিশন মেকিংহান করতে বহুত hard or, easy না অর। হাব্বিগির কনফার্মেশন বিচারতে। সিম্পল জিনিস কতহান তো। এপে মোর চার্ট এহান চেইতে মানু ঝাবরাসে বুলতাই। মি কিন্তু এপে স্যার কিতা কিতা থৌ স্যারে নিজেই তো। মুভিং এভারেজ তিনহান থসু, ভলিউম থসু, রিলেটিভ পারফরম্যান্সহান থসু, এতা এরে তলর এতাও volume, relative volume. এহান মি এমাটিক নাউ চাউরি, কিন্তু স্টাইলহানর কথা তো। এহান মি এবাকাও স্টাডি করুরি আর কি, এহান মি কিসাদে আগে ইমপ্লিমেন্ট করতৌ। হ্যাঁ। এহান রিলেটিভ ভলিউম এহান। হ্যাঁ, রিলেটিভ ভলিউম এহান। এহান এবাকা মিও এমাটিক নাউ চাউরি, কিন্তু লাগিয়া থসুতা আহিগত বহানিকার। কিন্তু মেইন ফোকাসহান কি moving average, volume or গ্রাফহান, লেভেল, আর তাতে কিতা রিলেটিভ স্ট্রেংথহান। সিম্পল। বাকিতে এহানতে ফান্ডামেন্টাল ইন্ডিকেটরও বাদতেও। সিম্পল না তো। তলর এহান কিহান? কোনহান? এহান। না, না, ওরে white colour moving average. এরে এহান RS রেটিংহান, এহান তো হোয়াইট, এহান রিলেটিভ স্ট্রেংথহান। না পেলে, যেমন এসে RS rating মাতিয়া পি হাতা রাইট সাইডে। 92। আচ্ছা, আচ্ছা। নাম্বারগো 92। এহান রিলেটিভ স্ট্রেংথহান। এহানাত লজিক আহেগো। লজিক আছে। আইতাঙাই ওতা, স্টক সিলেকশন প্রসেসহানাত করতাঙাই ওতা। 92। মুভিং এভারেজ কতি না, 10, 20 বারো 50? Me 10, 20, 50 daily use করুরি। আর উইকলিহানাত 10, 30, 40। ডেইলি, সরি, ডেইলিহানাত 10, 20, 50, 200। আর উইকলিহানাত ইলতাই 10, 30, 40। মান্থলিহানাত 10 বারো 20। আচ্ছা, আচ্ছা। হ্যাঁ। ওকে। এটা আমি ক্যালকুলেশন করবো, হ্যাঁ? হ্যাঁ, ক্যালকুলেশন ও চাই তো ওটা। যেহান মি আতি তো আনে মোরে বাতানি আর কি, মি কুনহানাত কোন ও তো সাপোর্ট দিতে বসাও। नहीं, आपको बैठना है, बैठे। नहीं, इसका ऐसे है ना, इसका ये सपोर्ट देके बैठ सकते हैं। नहीं, वो तो वैसे बैठती है ना। ऐसा। যেহান মি আতেইতু মুভিং এভারেজ, ওহানে মোরে নেক্সট হুকাং টাইম ফ্রেম উতাত কিহান অসে ওহান উতা। যেমন ধরে এবাকা এরে লেফট সাইডে চা মুভিং এভারেজ দুহান আছে পি। নাইতা? 10 হানে 20 হানে। এরে গজর এহান 10, 148 র প্রাইস এহান 10 নাই। এবার স্যার মি যদি এরে পি 10 হান এরে পি তরে আহেসে নাই, 10 হানর এপি যদি মি হাইগো সকরি, যেমন 10 হানর সকরি, তাহলে দেখতি। আচ্ছা, এপি 10 হান সকইলু নাই? 10 হান সকইলু পি স্যার, মোরে এপি 200 হান সকইলু তা। যেমন 40 হান সকইলু তা। Monthly. Monthly. Monthly হানাত 10 মুভিং এভারেজ হানরে সকইলু নাই? উইকলি হানাত 40 হান সকইলু তা। কই মান্থলি আছে না কইতে? এরে এরে লেফটর এহান। একদম লেফটে আছে এহান। মানে উইকলি না, ও। এরে মোর কার্সর। মান্থলি, হ্যাঁ। মান্থলি হান। মান্থলি হানাত মি এপি 10 মুভিং এভারেজ হান মানে টাচ করলু নাই। লাইন আহান দিলু পে। হ্যাঁ। এরে ডাঙর এহান। এহানে এরে পে 40 হান সকইলু তা ব্লু হান। এরে ব্লু হান, 40 হান সকইলু না। এবাকা এ জিনিস, ঠিক এরে যেপে টাচ করেসু জাগা ওহানাত জিগা, হ্যাঁ। 2024 এ। 24 এ জিগা। আচ্ছা। এরে চা, 24 এ গেল, ও ভাই, কুম্পেই সকসে, স্যার? গ্রিন হান, 200 হান সকসে দা। এহান আর কি, এসা লজিক ওহান। এবাকা উইকলি হানাত যদি মি 10 হান সকরিয়া, হো কালি হো দিন উজিলাঙান, উইকলি হানাত এক্সাম্পল মি এবাকা 10 হান সকইলু এপে। নাইতা? উইকলি হানাত 10 হান সকইলু নাই। এবার ডেইলি হানাত স্যার ওহান দেখতে 50 হান সকসে ওহান উড়েচা। হ্যাঁ। এটা অটোমেটিক জায়গা না? হ্যাঁ, ঠিক আছে। মি ডাঙর চার্ট হানাত চেইতে মোরে ও সেম অঙ্ক আর মোরে হুকাং চার্ট হানাত দে না, তাইলে মোর স্টাডি হান সমান অইয়া গেলগা আর কি। কুংহানাত কিহান চাউরি, কুংহানাত কিহান চাউরি হান হানাও বিতু। ওসাদে। এবাকা মি যদি গিয়া 40 হান টাচ করুরিগা পে, 40 হান যেপে আছে পে, ওসা মোরে গ্রিন হান 200 হান সকইলু গাতা। উইকলি 40 হান সকইলু, হ্যাঁ। উইকলি 40 হান সকইলু পে মোরে 200 হান ডেইলি হানাত সকইলু তা আর কি। ঔসাদে যেমন price action analysis তা করলে ইজি অইতই। প্রসেস আহানাত পড়তই আর কি। স্যার, মিউট কর। Okay. Reflection. Are there any trades that you have taken recently where you bought too late? Reflection আর কিহান, কোনো ট্রেড লেটেস্ট লহত্তা যেতা স্যারে টু লেট লসত। এক্সাম্পল, সিপকো চিন অইতে পারে স্যারর কা। How did that decision impact your result? ঔ ডিসিশন ঔহানে স্যারর রিজাল্টহান কিসাদে ইম্প্যাক্ট করলো? এহান সিপকো চিনে গিয়া চেইসগা, স্যারে এহানর পয়েন্ট এগর আনসারহান নিজে পেইতই। Write down one step you will take to improve your entry timing moving forward. স্যারর এন্ট্রি টাইমিংহান কিসাদে আছিল ঔ সময়হানাত, কুম্পেই ভুল করেছিল, কুম্পেই লনা লাগেছিল, এ জিনিস এহান খানি স্যারে চানার চেষ্টা করে সিপকো চিনে। তাইলে স্যারে এহান হারপেইতই। এক্সাম্পল এবাকাউ চা পারিয়া, কেস নেই। ওকে। কোচিন। স্যার, খানি আনমিউট কর। কুম্পেই লসিলে গো প্রাইসহান? হ্যালো? হ্যালো? Sir, mute করো, স্যার। কুম্পেই লসিলে গো? কোচিন শিপে কুম্পেই লসিলে? 18 সামথিং এ লসিলে গো। 1895। হাই দে। হাই দে, 1895 বা 1850 ও ধরিক, কিত্তাও নেই। রাউন্ড স্টাডি আনোর আর কি। হ্যাঁ, একটু লোয়ার মার্কিং করা। 1893 মাতেছিলে, ও মোর খুব সম্ভব। High, high, 1893। High দে। এরে, 1893 স্যার, মি, না, 1893। 1893 মি এপে লাইন আহান দিলু। স্যারে এপে লো নাই, 17 সেপ্টেম্বর রে দে। স্যারে নিজে উইকলিহান পাও, ডেইলিহানাত কুম্পেই লতা চা স্যারে। এক্সটেন্ডেড জাগাহানাত লত কি না লত, হাইগো দিয়া লত না। তে স্যারে রং ট্রেড আহানাত হমিল বলে, স্যারে কুম্পেই লনা লাগেছিল। তে ওগারে 50হান ব্রেকও না করলো। তাইলে স্যারর কা স্টপ একদম লজিক্যাল এপেই হুকাং অইয়া থাইলতা। কিন্তু উইকলিহানাত চেইতে বে জাগাহান, লইল জাগাহান নাগই। And just retracement Ahan অদা। নাইতা? কুম্পেইত বারতা 19 সেপ্টেম্বরে? এরে তো। 19 সেপ্টেম্বরে লো তো। হাই, সাদে সেপ্টেম্বরে লইলু। হাই, হাই, ইমেপি। আনতে চা স্যারে এক্সটেন্ডেড জাগাহানাত না লো। High, high, high. তে সেইম এরে লাইন এহান এরে পেয়াতা উইকলিত। তো উইকলিত গিয়া স্যারে কুম্পেই লো হত মানে, এহান হবা এতা জাগাহান স্যারর হিসাবে। মোর হিসাবে তো না হবা আছে। না, না। যদি খানি তলে রে, যদি তলে খানি লইলিস, এহান পেইলিস, তে আলাদাহান। এ জাগাহান লজিক্যাল হয় না। হুদ্দালা সুইং খেলিং বুলিয়া লইলে, এপেই তো মানু ট্রেড করেছি আর পাইতা। যেগই হারপাসি বুক করেছি, বুক করিয়া তলে দে বেলা দেছি। না হারপাসি স্যার, খানি পাবা, মিনিট খানি পাবা, হ্যাঁ? মি ঠিক জাগা দিতা। মি শুনছি নাই। হ্যাঁ স্যার। আইলু। ওকে। দেন স্যারে ওভার এক্সটেন্ডেড জাগা আনালো দা এবে। চা স্যারে কতি আনে আনহিন পিলে দা। এবাকা অ্যাকচুয়াল লসর জাগাহান চাচা স্যার কুম্পেই? লসর জাগা আবার কুম্পেই যাবার 1 ডে। এরে পে 1 ডে, এরে 17 না 19 সেপ্টেম্বর হলো তো 1893। হায়, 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 হায়। এপেই। তে কোন ডেটহানলো? যেপেই তো লো, এপেই লো, এপেই লো, এপেই লো, যেপেই তো লো, কিন্তু এক্সটেন্ড অসে জাগাহান লো দো স্যারে। হায়, হায়। স্যার, তা লজিকহান না। মি বারো মানে এহান ফলো করুন যেন, মুই এবারে ক্রস ওভারহান। এহান ক্রস ওভার নাগই নাই। ওহানে মিসকনসেপশন। স্যারর moving average cross over যেহান কনসেপ্টহান তো স্যারে, ওহান এপেই ভুল। হায়, হায়। ও ক্রস ওভার যেহান কনসেপ্টহান তো ওহান এপেই। কতি, 9:20 ক্রস ওভারহান মানে 1 ডে, মানে লইল আর কি। 1 ডে হিসাবে। এপেই ক্রস ওভার কনসেপ্টহান তো স্যারে মনে হলো তো এগো এরে সায়া ক্রস ওভার করলো। ওহান হারপাউরি, গুলান গেছে, এপেই মানু ট্রেড করতে, কিন্তু কনসেপ্টহান কিয়া বুললে চা, স্যারর ওভারঅল ট্রেন্ড এহান চাইরে, যেহান 50হান স্লোপিং আছে, 50হান তে মেইনহান নাই, 200, 150হান মেইন, এহান স্লোপিং এ ডাউন অয়া আর দা। এহান যদি এসাদে আপ মোমেন্টাম অয়া, এরে সাদে যেহান ব্যাক অসে, ব্যাক অসে ভিতরে যদি এহান যদি কন্টিনিউয়াস অনা করলো, তাইলে স্যারর ট্রেডহান লজিক্যাল অইল, কিন্তু এপেই চাইরে খানি আপ ট্রেন্ড অসে নাই স্যার, এ জাগাহানাত আপ ট্রেন্ড অসে আর এরে রিট্রেস করানির চেষ্টা করে তা, এদাইল তাই হার নাপাই মানু তাই ভলিউম করানির চেষ্টা করেছে আরো। কিন্তু ওভারঅল মেইন ট্রেন্ডহান কিহান, এরে জাগাত যেমন, এরে জাগাত যদি স্যার হমার, এরে ডাঙর ক্যান্ডেল উইকলিহানাত আছে, এক্সাম্পল এপেইত বালা হমাইলে। এ ট্রেন্ড আনার পরে এপেইত বালা হমাইলে, এ জাগাত ইনসাইডার বইতারাতা, ডাঙর প্লেয়ার বইতারাতা এ জাগাত। এরে বেসেগো, এরে বেসগো হংকরানির পরে যদি স্যার এপেই বইলে, তাইলে স্যারে হার নাপাত, স্যার এপেই বাল্ক ব্লক ডিলার্সর লগেও বইতে পারে, ইনসাইডারর লগেও বইতে পারে, ডাঙর প্লেয়ারর লগে বইতেও পারে। স্যারে যদি রাইট জাগাহান ধরানির চেষ্টা করলে, মানু বইতারা জাগাহান যদি মোরে আহিগো দোহার স্টক বইতে, মিও জাগাহান চেষ্টা করিং নে। এপেই চেষ্টা করলে কিসাদে ইনসাইডার এপেই কিসাদে বইতে পারে, কিসাদে হারপেইলে ডাঙর প্যাটার্নহানে বাগারতা নাই স্যার। ওহান কিসাদে প্যাটার্নহান? রাইট সাইডে, রাইট সাইডে ও ডাঙর ক্যান্ডেল আর বিগ ক্যান্ডেল আর। হ্যাঁ, এরে এপেই, এপেই। আচ্ছা। এগো, এগো কিসাদে চা, এরে গো চা, এগো স্টেজ 4 গো। এরে পেইচিস, এরে 10হানে 30হানর তলেদে প্রাইস এহান যারগাতা, না হইতা? প্রাইস এহান যানার পরে এরে পেই ক্যান্ডেল আচা, যদি চার এরে উইকলি ক্যান্ডেল 17 মার্চে, এগো 10হান বারো 30হানর হাদিয়ত ক্লোজ করানিকা করে দা। এহান রুলহানে আর কি, 30হানর এপেই ক্লোজ করানিকা করে। পিছেদে এরে ক্যান্ডেল গেছেগাতা চা, কতি হবা 30হানর গজে, বা 10হানর হাদিগত ক্লোজ করানিকা করে দা। এরে পেই ক্যান্ডেল আগো আছে, ওচা হাদিগত তলে পড়েছে, গ্যাপ ডাউনে কিন্তু এগো কভার করেছে। কভার করেছে মানে ডাঙর মানু এগো পজিশনহান বড়া দেইতা বেসগো। ডাঙর মানু তানু হমানির সালেদে এগো গ্যাপ ডাউন অসে ক্যাপগো, প্রাইস। ওকে, ওকে, ওকে। তানু হমানি কিন্তু মানে কোম্পানির লগে ডিল করতারা না? কোম্পানির লগে ডিল বা তানু হারপেইতারা প্রাইসহানরে কিসাদে ম্যানিপুলেট করানি বা ব্রোকার্সর লগে ডিল। ব্রোকার্সর লগে ডিল। ওরে গিয়া উপে একরকম ক্যান্ডেলে থাকিতেছে রে, মুভ করানির চেষ্টা করে। মুভ করানিকা করেছে, কিন্তু ফিরে ফিরে আছে, কিন্তু ফিরে ফিরে আছে, কিন্তু ক্লোজিংহান কুম্পেই দে দা ডাঙর টাইম ফ্রেমহানাত রেসপেক্ট কিসা করে দা 10হানরে, 30হানরে রেসপেক্ট করে দা ক্লোজিংহান। এরে সা 10হান বারো 30হান তলেতে না অসে না। এহানরে রেসপেক্ট করেছে হানতে কিতাইল মুভমেন্টহান মোরতা গজে আনার, এরে পেই এরে জাগাহানাত উরে মিতর স্যাররে ওদিন মাতলো পেই যায়। ডাঙর মানু তা এরে সা কনসেন্ট্রেট করে পেই খানি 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 এনে করে বরিয়া তানুর পজিশনহান মার্কেটহান না লড়িয়া মানে বরিতারাতা। হার না বইয়া। আর যেবাকা মেইন পজিশন আনা করতে পেই কিতাইল উরে রিটেইল আর ওবালা অন্য সাপোর্টারও কিতা করতারা। ওকে। এগত পজিশন হংকরে এগোলা আমিও হমিক ডাঙর প্লেয়ারর লগে উরে ভলিউমহান উপে প্রেশারহান দের দা। তানুর পজিশন তে থাই। উরে গজর রেড ক্যান্ডেল নুকুলা নুকুলা না। এতাল হংকন এপেই ইলতাই যেমন কিতা উরে যেতা প্রফেশনাল বা পজিশনাল তা নিকুলতারাতা আর কি। এই নিকুলানির সময় নাই। এবাকা এরে পেই চা, এপেই সাপোর্ট লরগা। যেমন এক্সাম্পলহান লজিক্যাল চেয়া চেয়া আর এরে সাপোর্ট এপেইত তো এরে ক্যান্ডেলে তাই সাপোর্ট করেছে ও নাই, ডাঙরে তাই। এগরে না পাগেছে বিয়া সাপোর্টহান ঠিক আছে। এগরে যেদিন বাগতই থেকে এগো তলেদে আইতে একবালা। লং টার্ম মেলা। এবার সাপোর্ট না? ওসাদে। এবাকা আমি হদিন সেম্প্রোর এক্সাম্পল আ চেইলাং নাই স্যার। সেম্প্রোত, যেমন, সেম্প্রোত চেইলাং উহান, মি স্যাররে কুম্পেইত হয়তো, টেরিলে পারে। এরে চা। এরে জিনিস এহান সেম্প্রোত চেইলাং না গো। পয়লা সেম্প্রো চেইক। CEMPRO। সেম্প্রো। সেম্প্রোত এরে পেই sir me position Ahan এলার্ট গসে বাঁধলু নাই। Cup and handle গো পেয়া অরতা পেই কতি ক্লিয়ার অইয়া আহের দা cup and handle. কিন্তু মি এবাকাও এ পজিশন এহান রেডি না অসু। কিয়া বুললে এপেই এরে তলর মুভিং এভারেজ আহান আছে ব্লু আহান, যেহান 200, এহানরও রেসপেক্ট করতে ঠিক নেই। ডেইলি আহান চা, কতি চপি অয়া জাগাহান। তে মোরে এপেই সিগনাল আহান দেনা লাগতই গো, গজে জানার, ট্রেন্ড হান বুলানি অকরলো বুলিয়া। তাইলে গিয়া মোর এরে পেই cup and handle Hugo valid অইতই গা তা এরে গো। অইতা এরে cup and handle Hugo valid অইতই গা তা। এপেই ব্রেক করানি। তাইলে মি এপেই হমিলে কিতা অইতই, মোর তার কাং স্টপ আ হ্যান্ডেল করে তলহানাত দে পারুরি। হানতে ঔসাদে যদি নার, এহান নাইয়াও, এরে আহান অইতে পারে নাই। টেরিলো তে এসাদে সেম জিনিস আহান এরে পেই এরে cup and handle করে দেখি দেখিয়ার নাই। এহান নাইয়া পিছে এরে সাদে যদি অর মি কিহান করতু? এরে যেহান স্যার, এবাকা এপেই, এহান যেহান এপেই, উইকলি হানাত দেহর এরে প্যাটার্ন। ট্রেইল এহানাত তে হমা তো কবি। না, এরে হানা, টেরিলে নাও মাসু। মাতো, মানে কন্ডিশন উহান মাতো, ইতা মার্কেট হানর রেশনাল কিসাদে। আর এর আগে এক্সাম্পল আছে স্যার, যেমন ধর এপেই চা, এপেই স্কুইজ অইতে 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 এপেই ডাঙর অইয়া পড়েছে নাই। এহান ডাঙর টাইম ফ্রেম আহানাত দেখিয়ার আর নাই। এবাকা স্যার, মোর তা হাব্বি স্টাডি আকহান। কোনো ডিফারেন্স নেই। মডেল বুক হানাত যিগা, মি কতহান জিনিস এবার ইমে, আনি উইকেন্ড আহান খানি হবার ইন্টারেস্টিং জিনিস লো পাকরিয়া যিগা, নুঙেই বদা। এবার মডেল বুক হানাত যিগা, হ্যাঁ, মোর খানি পাবে জিনিস কতহান চেইবাংতা। কিয়া মডেল বুক আহান ইম্পর্টেন্ট? এন্ড 25, 26 র মডেল বুক হান। এন্ড নাওলে আছে, কিতাও নেই। মানে নেক্সট এ বছরে এহান মোর তা বহুত কাম অইলান তে মি এহানরে লিক করে নাপালু হবার। এবার স্যাররে মি জিনিস আহান দহিতু হাইদে পে চার্ট কতহান জাগা। মি দহিতু বহুত ইন্টারেস্টিং জিনিস আহান দহিতু। এরে চা স্যার। তলে আয়া দা পে। এহান কতি মিনিটর চার্ট হান স্যার? এরে পেই চা। 10 মিনিটসর চার্ট হান। 10 minutes, 10 minutes. Same condition হান মি দেহুরি তা, কুম্পেই দেহুরি? এপেই দেহুরি তা স্যার, কন্ডিশন হান। হাই। চা উইকলি হানাত দেহুরি মাইতে, সেম জিনিস Wuhan repeated me 10 মিনিটসও দেহুরি। 10 মিনিটস, ওকে। তে মি পাকরিয়া থইলু হান মোর তাতে আহিগত বহিল জানা জিনিস উহান। হাই। ওরে আনার কি, হানতে দেখ চার্ট হান দেখলে হারপাউরি যে কিহান অনার চান্স আছে, মি কতিহান রিস্ক লো পারানি। এসাদে, ও same pattern me স্যাররে 100 হান দোয়া পারতু এরে চা। দেহর স্যার, এপেই তো মি 10, 20, 50। 10 মিনিটস আনাত। আগে নাও লাগাছিলু, এবাকা লাগানিও করলু। নাও লাগিলু, প্রবলেম না অইতই মোর দা। মুভিং এভারেজ আন। জাগা মানে বাগেই তো মোর। এরে আনতে হবে না স্যার। ওদুয়া। এরে স্টার্টিং এ তো, এরে এপেই তো লাগে, ব্রেকেজে, ব্রেকেজে। মানে নে, ওরে চার্ট হান। লাস্ট এবার ডাউনফল আছে, তাই ডাউনফল। খানি গজে, গজে, গজে। ফার্স্ট ডাউনফল হয়েছে। আর খানি গজে। এপেই তো লাগে, এমন করে রে, একদিন নাই। লেফটে যায়, লেফটে যায়, রাইটে যায় না, লেফটে যায়। ওকে, লেফটে যায়, হ্যাঁ। এরে সিধা আনতে, পুরো একদিন চপি হয়ে যায়, মানে, এতটুকু ট্রেডিং সুখ না বহানি না। এতাতে কিসা ট্রেড করে? এপেই এরে ট্রেড হান অইলতাই, এরে হান। তে এহানর কা বাসেই দিতা, তে বাসেইলে হারপেই দিতা, যে কুম্বাকা কিহান অর উহান। এরে পেই গিয়া মার্কেট হান যেবা ক্রস করানি অরতে মুভিং এভারেজ, এপেইতে ক্রস নাও করেছে নাই হবায়া। এরে পেই গিয়া হারপেই দিয়া, আগো দুগো ক্যান্ডেল যেমতে লিতইব, তাই 10 মিনিট হারপেই দিয়া, ওকে, মোর সেটআপ হান মিলিল, ওরে গিয়া আমি ওকে ট্রেড আহান বরেইলু, কলো বা পুটো যেসা করিয়া। না তে স্যার, ওরে যে ক্রস আর ও সস্তা, one stop loss হইছে না। এপেইর মাঝে any time no doubt stop loss এরে পেই একদম গোসে দে বারতি। ইজি আহিগো যে পেয়া পেই দে, ট্রেড হান প্লে করিয়া যাগা। যাগা নে কতিহান যারা দা। খানি পরে যেবা ট্রেড হান রাইট না করতে candle by candle trail করিয়া আন। এহান ইন্ট্রাডে বেসিসে ফিউচার হানাত। তে এসাদে মি স্যাররে 100 হান জিনিস, 100 মানে প্যাটার্ন দেওয়ার, এরে অপোজিটে চা এরে। স্যার, উহান ইলতাই, স্যারে কোন টাইম ফ্রেম আহানাত কিসাদে সেটআপ উতারে নিকালার, এহান বহুত ইম্পর্টেন্ট। তে স্যাররে মি ইজিলি এপে ডাঙর টাইম ফ্রেমে দেহুইল, মি চেয়া গেছুগা আর দেখতে দেখতে স্যাররে জিনিস এহান দেহুয়া পারলুতা না। উহান আর কি, স্যার, ও হিসাবে চানা আর কি। ওকে। ওরে শিপ কোয়েশ্চেনে গিয়া চেইসগা, স্যারে কিহান বুলান করে উহান হারপেইতেই। এবাকা স্যারে যেমন, আইতে বারো যে গারা ক্রম কোচিনে যদি কনফিউশন থাইতে পারে, কোচিন শিপইয়ার্ড। স্যারে লহর জাগাহান মার্ক অইয়া আছে এপেই, এপেই নাই। ডেইলিহানাত যিকগা, ডাঙর করিক। স্যারে লসর জাগা উহান চা। স্যারে নো ডাউট ঠিক আছে, জাগাহান হব্বা আছে লহত, কিন্তু স্যারে ব্রেক অনার পরে রিটেস্ট অইয়া যানা নাও দেহত নাই। এগো স্টেজ 4 গো। ডেইলিহানাত। ডেইলিহানাত এগো স্টেজ 4 গো। কিন্তু যেবাকা ডাঙর টাইম ফ্রেম আহানাত চেইতে স্যার জিনিস এহানরে। এপেই। উইকলিহানাত যিকগা। স্যারে এপেই লহত, স্যারে এরে অসে, স্যারে এপেই লহত, কিন্তু এবাকাও যেমন মুভিং এভারেজ এতা হব্বা ইয়া লিনিয়ার নাও অসে। কানার স্টাইল উহান মানে, এরে পেজে সাদা অসে না। এক্সাম্পল, চাপি দেবে, ও তো চলতেই আছে। যেমন এ জাগাহানাত কতি হব্বা আরে cup handle handle আওয়া দেসে। এসাদে সিচুয়েশন উহান স্যাররে নাও দেসে, ইজি প্যাটার্ন উহান নাও দেসে। তে স্যারে হিন পেইতে অবভিয়াসলি। বা স্যার, এরে পেই যেসাদে অসেগা গিয়া। এপেই গেসেগা, আপ অইয়া এপেই স্কুইজ এসে, ভলিউম আলো কনফার্ম করেসে। প্রাইস আলো কনফার্ম করেসে, হব্বা আরে ব্রেকআউট করলো এপেই। মার্কেটহান already tight range আয়া মুভিং এভারেজর গজে ক্লোজিং দেনা করেসে। তো ও জিনিস উতা হারপানি কুম্পেই ক্লোজ করে না করেসে। Stage 4 complete, price surviving above 10 and 30, tight squeeze, এরে পেই। এরে জিনিস এহান ঠিক যেপেই লাগাস না, এপেই স্কুইজিং আনোর দার কি টাইট। ও জাগা উহান সার্ভাইভ করে দা, প্রাইস সার্ভাইভ করে দা কি আবার রেসপেক্ট করি আর কি, মনে হয়, না? ও জাগা উহান যদি মি গিয়া এপেই ডেইলি চাউরিয়া। ডেইলি চেকগা। 2022। এগো কাপগো, এরে কাপ এগো। চা, স্যার, কতি হবা tight squeeze, tends to hover above 200 DMA। মানে 200 DMA আনোর গজে থানা করতই। Base will have tight squeeze and closing above 10, 20 and 50। কতি হব্বা করে ক্লোজিং আন 10, 20, 50র গজে দেহে যা। তে মি এপেই ট্রাই, এপেই তো, এপেই যেহান হমিতো উহান, এপেই মোরতা লজিক্যাল হমাই লাগতই। যদি এগো পয়লা ইন্ট্রাডে বেসিস হমাই লাগতই, কিয়া বুললে হান হুকাং পুলব্যাক হান ইয়া গেসেগা হান। সেইম লজিক উহান মি হিনকো পারে লাগাও তা স্যার। এসাদে থা থাইব নাই স্টক এগো। হিনকো পারে এসাদে আসো নাই। এসাদে আসো নাই তা হিনকো পারে। এরে পেই দেহি, এরে পেই স্যার চা। এসাদে আসে গো হিনকো পারে খানি। প্রায় এসাদে আসে ও নাই। তে স্যার, মোরে এসাদে ব্রেকআউট দিল না অইতা, এপেই। এন্ড এবার এরে চা, কিসা অরতা, এ জিনিস এহান অইতে পারে। মোরতা, হিনকো পারে এ জিনিস এহান অইয়া যিতে পারে। লজিক উহান হারপেইলু হানতে স্যার, মি স্টপ ও কস্টে থইলু, চেকে পে কতি আন নাসের। নাসলেও মোরতা প্রবলেম নাই তো, না, মি হোল্ড করে পারলু তা ট্রেড উহান। হ্যাঁ, হ্যাঁ। এরে সময় আন বারে দিলু হারপেইলু বেগিতে, me next stop ও চানাকা মানে, মোরাং সময় থাইল আর কি, নেক্সট স্টপ ও চানাকা, স্টাডি করানিকা সময় আন নিকুলি। হুরস্থুল না অইল। ওই গেম গো, ওই প্লে করিয়া যাগা। নিকুললে মোরে কুম্পি নিকালতে, কষ্টে নিকালতে। উহান আর কি। So buying too late in a trade and overcomplicating your indicators are two common mistakes. ডিলইয়া লনা আর নিয়ামপারা ইন্ডিকেটরলো কমপ্লিকেট করানি চার্ট হানরে। এ দুহানি কমন মিস্টেক আনি that can hinder your progress as a trader. যেহানে as a trader progress করানি হিন্দিতই। The key to overcoming these pitfalls is simplicity. এহানর মেইন চাবিগো কিগো? যত পারিল সিম্পলিফাই করিয়া থনা। Focus on buying during consolidation while Use a manageable number of indicators and keep your analysis straightforward. এনালাইসিসহান straightforward থ, কম indicator use কর, আর যেহানি তি ম্যানেজ করে পারবে, ঔদালাউ ইন্ডিকেটর উতা, 100র দরকার নেই। বিসারা বিসারা গেলে হিন পেইতেই। যেগো নিক্কা দিন আহিগো দেহে পারবে ইন্ডিকেটর, ও বারে বারে প্রত্যেকহান নিকালিয়া যে ফিফগই কিহান করে, ফিফগই কিহান করে, এসা না হয়। যেগো মি চটকো দিতে চটকো চার্টহানাত দেহানি। হারপেইলে, মানে RSI হানতে আগত স্টক আহাত 70 হইতে, আগত 60 হইতে পারে না। কিন্তু মুভিং এভারেজহান কিতা, যেহান আগদা স্লোপ না ডাউন এহানাত থাইতেগো, না কনসলিডেট। তো প্রত্যেকগত তি ম্যাথ লাগিতে তে নাও থাইতি না। ঔহান আর কি। And keep your analysis straightforward. The more you simplify, the clearer your decisions become, leading to better risk management and higher win rate. যত সিম্পল করতেই ক্লিয়ার হইতই ডিসিশন উহান, ডিসিশন লইতে ক্লিয়ার হইতই, প্লাস রিস্ক ম্যানেজমেন্টহান আর higher winning rate Wuhan high অইয়া যিতই। যত মানে, পয়েন্ট আগো এতা, less is more বুলিয়া। হারপেইলে, ঔহান আর কি। যত লেস হইতই, তত মোর winning rate Wuhan নিয়াম হইতই, অসায়। হাই হইতই, high. Okay, action items তে কিতা কিতা? Entry point analysis. Review your recent trades and determine if you are buying during a period of compression or after a significant move. সারে যেতা ট্রেড লহত রিসেন্টলি, ঔহান উতা যে কোনো আহান দুহান গিয়া রিভিউ করগা। সারে মুভ আহান অনার পরে লহত্তা না যেবাকা কনসলিডেট অর জাগা ঔহানাত ট্রাই করহত্তা লনাকা, এ জিনিস এহান চেইসগা সারে গিয়া। সারে নিজে হারপেইতই দুগো তিনগো স্টক সারে লহত উতা চেইলে। এরে বাগাদরিহানর লগে উ জিনিস উহানি খানি গিয়া চেইলেগা, সারর কা ইজি হইতই। মি তে বেই চার্টহানাত দুয়াইলু, ভিডিওহান record or, কিন্তু সারে যেবা নিজে আহিগলো না বেলা হতা নিজর মুরগত অঙ্ক না বরা হতা পেয়া নাও পারতই, বরানি লাগতই সার। হানতে ট্রেডিংভিউ আছেগো না? আইদে ট্রেডিংভিউগো ইউজ করিস। অন্য ইয়েগত গিয়া নাও চেইস। At least daily চার্টহানাত অইলেও চেইস, ডেইলিহানরে উইকলিত মুভ করিয়া চেইস। মি দিতৌ, এরে ইন্ডিকেটর আজি দিতৌ। বারে বারে দিতৌ, দিতৌ, বুলিয়া আজি দিতৌ ইন্ডিকেটর কোনগো ইউজ করানি। Make a plan to wait for consolidation before buying in your next trade. যেবা কনসলিডেট অর উপেই কিতা, প্ল্যানহান হংকরানি, হমানি না, ওই প্ল্যানহান হংকরানি, বাইং কিসা করতৌ বা শর্ট কিসা করতৌ, এহানর plan Wuhan ready করানি। Indicator reduction exercise. Go through your chart setup and reduce your indicator. Chart সেটআপহান চা হবা করে, যত পারিল ইন্ডিকেটর কোনতা রিমুভ করে পারতা উতা চানা। Focus only on price, volume and one or two additional tools. প্রাইসহানে, ভলিউমহানে, আর আগো দুগো এডিশনাল টুলস, যেসা আমি মুভিং এভারেজহানে, ভলিউমে, রিলেটিভ স্ট্রেংথে ইউজ করুরি। বুঝলে? Test this simplified setup, simplified সেটআপহানরে টেস্ট কর for a week and note how it affects you. হাপ্তাহানর কা চা ঔহানে কিসাদে এফেক্ট করে। যে কোনো ইনস্ট্রুমেন্ট আ ধরিয়া চা ঔহানে কিসাদে এফেক্ট করে। নাও ট্রেড করিয়া পে কিসাদে এহানরে ব্রেক করের উপেই কিসাদে ঔ মুভিং এভারেজহানরে ব্রেক করের উপেই ঔহানে লগে RSIহানউ বালা কিসাদে কাম করে। এসাদে এক্সাম্পললো চা। তাইলে হারপেইতেই। সেটআপ আহানাত বইয়া থানা। ওকে, স্যার, এবাকাতে আমি common trading problems টপিকে উল্লেখ করলাং। হানতে স্যার, কোনো কোয়েরিজ, কোনো ডাউট, কোনো কোয়েশ্চেন আছে যেহান আংকরাই মনার বা হারপাই মনার, আরামসে আংকরে পারো। নেইলে তো মনে করতৌ যে স্যারে হব্বা আরে বুঝলে। হাই, বুঝছু স্যার, বুঝছু। ঔহান আর কি। আচ্ছা, ওভারসাইজিং অর ঔহান খানি কনফিউজ অই। হ্যাঁ, ওরে সা মাতিস। ওভারসাইজিং, স্যার, আহান করিক। হাইদে, ওভারসাইজিংএ করিক। স্যার, প্রশ্ন থাইতে তার পয়েন্ট কিন্তু ডায়েরিহান লেখিয়া থইস লগে লগে। লাস্টে ডাইরেক্ট ফ্রেম 2ত নাও যিতাঙাই, ফ্রেম 1এ স্যারর কোয়েশ্চেন আছে তাহলে লেগে ফ্রেম 2ত যিতাঙাই। এতা বহুত, বহুত বেশি টপিক আর কি, বুঝলে? Position sizing is one of the most critical decisions in trading, but there's a lot of oversizing নাই না? But there's a lot of misleading advice out there needing to go big or go home. Position sizing এহান বহুত critical decision Ahan. এহান বহুত critical decision. এহানর example আমি IRFC বারো স্যার আরাক ওগুলো আরাক স্টক আ লসিলে স্যারর পোর্টফোলিওত আছিল, ওগুলো আমি এক্সাম্পল দিছিল। মানুর তাপে মিসলিডিং এহান অর যে, হয়তো ডাঙর ট্রেড কর, নাইলে নাও করিস। এসাদে মিসলিডিং আহান, ডাঙর ট্রেড করলে ডাঙর পয়সা পেইতৌ। এপে মি কোয়েশ্চেন আহান মাতিলু যে, হুকাং কোয়ান্টিটিহানলো যদি ডাঙর প্রফিটেবল রিটার্ন নিকালা পারর, তে উপেইত ডাঙর কোয়ান্টিটিহানর জরুরত দরকারই নেই। IRFC-ত মি পেইতৌ বুলিয়া বইলু ডাঙর ট্রেড আহান, ডাঙর কোয়ান্টিটি আহান লইয়া, IRFC মোরে কতিহান দিল, কিয়া বুল্লে মোর তো লজিক নেই আছিল। কিন্তু সেম জাগাত মি হুকাং ট্রেড, হুকাং কোয়ান্টিটি আহানলো ট্রেড আহানাত হমাসিলু, যেহানে মোরে 80-90,000 কভার করলো লসহান। তে মোরতা ও ট্রেড উহানাত হমানির তরিকাহান রাইট আছে, বা মি হমাসু স্টক ও হাইপ স্টকগো, যে কোনো জিনিস আহান লজিক আহান মিলেসেগা আর ও স্টক ও ভিতরে সাপোর্ট করলো আতা। ও স্টক ও নেইলে স্যার কিহান করলেইস? ওভারঅল আস্তা পোর্টফোলিওত 50,000হান লস না কতি আছিল, অতিহান না অইলইস না, ও স্টক আহান না থাইলে। আর কোয়ান্টিটিহান কম অইল হানতে স্যারে নিজেই হারপারান যে স্যাররতা কোয়ান্টিটি কমর স্টক উতাই প্রায় হবাইয়া চলের, উতাত স্যাররতা মাইন্ডগো, মেন্টালিটি উতাত ডিস্টার্ব না অর। কিন্তু ডাঙর এমাটিক হবা স্টক আহানাত থইয়া উতারে ডাঙর আগো স্টকে কতিহান হিন দিল দা। কিয়া বুল্লে পজিশনহান উপে সাইজহান ওভার আছে আরো। ঔহান আর কি। হানতে ওভারসাইজিং, আর্লি ট্রেডিং টাইমে ওভারসাইজিং এহান বহুত ডেঞ্জার আহান আর কি, পুরা মানে কেরিয়ারহান খারাপ করে দিয়ে ট্রেডিংর। এহানরে মানে কিসাদে গ্র্যাজুয়ালি ডাঙর লার্জার ট্রেডে যানা কা কিসাদে সেফ ট্রেড করানি লাগতই। ঔহান আজি পেয়া ডাঙর ডাঙর ট্রেডারে, ডাঙর মিউচুয়াল ফান্ড উতাই পেয়া, তানু দক্ষ সাইজ, থক্ক সাইজহান নাও বরিতারা। হয়তো পুরা বছর আহান বাসিয়া থাইতাই, 2 বছর বাসিয়া থাইতাই লাগের স্টক কোয়ান্টিটি আহান বরিয়া, উগোর মুভমেন্টহান কিসাদে অর ঔহান হারপানিকা। কিয়া বুল্লে তানুরাং enormous amount of পয়সা আছে, তানু ম্যানেজ করানিকা, তানুরাং বহুত পয়সা আছে, আগত 100 টাকাহান বরিতে তানুরতা প্রবলেম না অর, কিন্তু স্টকর মুভমেন্টহানতে হারপেইতারা নাই। নিউজলো কিসাদে অর, এতা অর। তে ওভারসাইজিং ঔহান না করিয়া যত পারিল, স্যারর যতিহান ক্যাপিটাল আছে, উগোর ক্ষমতাহানর হিসাবে মি ট্রেড আহান বইতে কতিহান সাইজহান লো পারুরি, তে ঔহান ও, এখন ও সাইজ উহানরে মি কিসাদে ব্রেক করিয়া হমিতু ট্রেড এহানাত। আকসাটে হাবি খানা নাও পারতেই, কিন্তু সাইজ উহানরে যেমন ধর 100 টাকার মাঝে মি 20 টাকা ট্রেড আহানাত বরো, তে 20 টাকারে মি তিন ভাগে কিসাদে ভাগ করিয়া হমিতু, বা দ্বি ভাগে 50-50% করিয়া কিসাদে হমিতু ট্রেড এহানাত। তাইলে মোর রিস্কহান কিসাদে ম্যানেজ অইতই। আগে যিতুগো উপেই। যেমন এবার আমি 20 টাকা তো 10 টাকা, 20 টাকা এ স্টকে বরিতু বুলে হারলু, উগোর মাঝে পয়লা 10 টাকালো হমিলু, চেং ব্রেকআউটহানর পরে রিটেস্ট অইয়া কভার করেনি। গেলেগাতে মোরতা 10 টাকারতা যিতইগা 20 টাকার মাঝে। তে পিছে দেখলাম তোরে 10 টাকা অনেক প্রফিট দিল, রিট্রেস করিয়া গেল উপেই, রিট্রেস উহানাত নেক্সট 10 টাকা ঔহান বরিলাম দেখি তাইলে উগোরে তলর প্রফিট উহান লক করলে নেক্সট এহানে নেক্সট মুভ উহানাত গেলগা উপেই তলেত্ত যেহান কোয়ান্টিটিহান আছে, এহানও তোরে প্রফিট দিল, আর গজে যেহান কোয়ান্টিটিহান অ্যাড করলে, পিরামিড করলে, উহানও প্রফিট দেনা করলো দা। তে যদি গজর Wuhan by chance ভুল অইয়া যদি রিটার্ন অর, উহান যদি উপেই নাও নিকুলিং বা নিকুললে উপেই, তাইলে তলর উহানে মোর loss, profit, charge হাবি কভার করের দা। প্রপার সাইজিংহান অরতা Wuhan, over sizing না করলে দা। উসাদে আর কি। এনি কোয়েশ্চেন্স আরতা? এরে 5 টু 8%র যেমন মাতেছিল। হব্বা করে এহান যেমন, লাস্টে দে টেবুল আহানাত position sizing Wuhan ইয়ে করতাঙাই। তারপরে মি মানে উহান হব্বারে বুঝাইতো, হ্যাঁ। আর তো। ওকে, আর তাতে। ওভারসাইজিং, র‍্যান্ডমনেস, আর কিহান কিহান টপিক আছে? এহান, overconfidence, no post analysis, FOMO। এহান স্যার পাহরতৌ বুলিয়াতে না থইস। ফোন আনাত চেইতে তে আক্রমে পাহরতে আনতে চেষ্টা করিস যে মানে টপিক আকে লেক করি। মুদ্দালা পাহরিয়া গেলে আনা স্যার, হাব্বি মুরগত না হইতে রিক্যাপ উহান করাই লাগতই নিজে নিজে। হায়, হায়, হায়। নাইলে পুরা স্টাডিহান ওয়ার্থলেস অইতই, মানে স্যার পিছে যে হার নাও পেইতি, মানে কিহান করতু না করতু, স্যারে এহানি বিচারে আইতে মোরে কুঙ্গাই আতহানাত পাতিয়া দিলে তেকো। মিতে কিন্তু আতহানাত পাতিয়া নাও দিতৌ। মি পুরা পথগো দোহাইতৌ, কিসাদে ইন্ডিকেটরস, কিসাদে স্টকস, কিসাদে স্ক্যান করানি হাব্বি দা দিতৌ। কিন্তু উপরে লাস্টে না পাকরলে, ট্রেডহান লনার ডিসিশন উহান নিকালানি আর নাও পারতেই। না পারতেই। উহান আর কি। এবার তে টেকনিক্যাল অ্যানালিসিস নাই। খানি পাওয়া স্যার। হ্যাঁ। মি পানি ফুটিয়া হল দিন। গারো হুকিল মরতা। ব্রেক করতে স্যার? হ্যাঁ? ব্রেক করতাম। না, না, না। না তো, হ্যাঁ। ওকে। নেক্সট অইলতাই কিতা? Technical analysis basics. এগো খানি আলাদা অইতই বাকি জিনিস উতাত্ত। হ্যাঁ। বাকি পাকরেসি বা ইউটিউবে আছে, উতাত্ত খানি আলাদা অইতই। ক্যান্ডেলস্টিক নৌ পাকর। ওকে, পয়লাকা টেকনিক্যাল অ্যানালিসিস বেসিক্সর পয়েন্টগো অইলতাই reading price action. Before diving into complex strategies, যে কোনো strategy, complex strategy বা যেসা স্ট্র্যাটেজি জানার আগে, it is essential to understand the fundamentals of price action. পয়লা প্রাইস অ্যাকশনর ফান্ডামেন্টালস উহান হারপানি থক। Whether you prefer open, high, low, close bars, OHLC, or candlesticks, মানে ওপেন ক্যান্ডেল আর open high, open থার, হাই থার, লো থার, ক্লোজ থার, ও ক্যান্ডেল উতার হিসাবে ট্রেড কর। ওপেনিং রেঞ্জহান বাগের বুলতারা নাই ক্যান্ডেলগো। বা ক্যান্ডেলস্টিক হিসাবেও চা। These basic elements tells you a lot about market psychology. এরে বেসিক জিনিস এহানে মার্কেট আহানর সাইকোলজিহান বহুত বাগার। যে কিসা আগর মার্কেট আহানর প্যাটার্নহান, স্ট্রাকচারহান, উসাদে উতার সাইকোলজিহান কিসাদে এতা বাগার। এবার যেমন এপেই চেইলাং এহান এরে, কিতা? টেরিলে যেহান, টেরিলে চেইলাংগো নাই? আই টেরিলে চেইলাংগো, টেরিলরে রিসেট করি। এ যেমন ধর, এরে পেই গেছেগা এসা তলয়া। এহান যদি মি ক্যান্ডেলস্টিক বা ফর্ম এহান, প্যাটার্ন এহান হার নাও পেইলুইস, বেসিক এহান মি হার নাও পেইলুইস, এহান মি বারে বারে, বারে বারে চাসু আর এহান মোর আহিত বহেসে জিনিসহান। হব্বাই আহিগত ইন্ট্রাডে চাসু, ডেইলি চাসু, উহান আর কি। এহানই basics of price action. কোনো ক্যান্ডেলস্টিকগো হিকিয়া কিত্তাও করে নাও পারতেই। ক্যান্ডেলস্টিকগর গজেদে, তলেদে মুভমেন্টহান কিসাদে অর, এহান ইম্পর্টেন্ট তা হারপানি। In this lesson, we'll keep it simple. বহুত সিম্পল দিতাই, breaking down the key parts of a price bar. যে কোনো ক্যান্ডেল আগর কি পার্ট কিতা কিতা আছে, উহানর মানে ব্রেকহান করতাঙাই, plus understanding what they mean, উহানরে হারপেইতাঙাই, উহানে কিহান মিনিংহান, আর and how to interpret the underlying buying and selling pressures, কিসাদে বাইং বা সেলিং প্রেশারহান আছে, উহান আইডেন্টিফাই করতাঙাই ক্যান্ডেল উগলো। This foundation will help you as a progress to more advanced trading techniques. এই জিনিস এহান হারপেইলে advance trading technique উতাত মানে যিতেগা ইজি অইতই আর কি। লার্নিং অবজেক্টিভস তে কিতা কিতা? By the end of this lesson, understand the basic components of a price bar and a candlestick. Candlestick আগর বেসিক কম্পোনেন্টস হারপেইতাঙাই, আর ক্যান্ডেলস্টিক আগ কিতা এহান হারপেইতাঙাই, হ্যাঁ। Learn what the open, high, low and close of a bar tell you about market psychology. যে কোনো ক্যান্ডেল আগর বা বার আগর ওপেনে, হাইয়ে, লোয়ে, ক্লোজে মার্কেটহানর সাইকোলজিহান কিহান বুঝার। Interpret the buying and selling pressures during a trading period. যে কোনো ট্রেডিং সেশন আহানাত বাইং বা সেলিংর প্রেশারহান কিসাদে আছে, মার্কেট সেন্টিমেন্টহান হারপানিকা, এই জিনিস এহান হারপেইতাঙাই। বুঝলে? What is a price bar? এরে আইলাম। A price bar is a simple visual representation of a price movement over a specific period. Price bar এগো ইলতাই যে কোনো টাইম ফ্রেম আহানাত, যে কোনো পিরিয়ড আহানাত প্রাইস মুভমেন্ট উহানর রিপ্রেজেন্ট করের আর কি, বার উগই, ক্যান্ডেল উগই। প্রাইস উহানর মুভমেন্ট উহান up, down, consolidate অসে কি সাইডওয়েজ অসে, ও জিনিস উহানরে ক্যান্ডেল উগই রিপ্রেজেন্ট করের তা, বার উগই রিপ্রেজেন্ট করের তা। Whether it's a minute, an hour, a day, or even a year, price bars, whether in OHLC format or as candlestick, provide four key data points. চাহে 1 মিনিট হোক, যে কোনো টাইম ফ্রেম হোক, তো প্রাইস বারস এতা কিতা, চাহে উহান OHLC ফরম্যাটহানাত হোক, ওপেন হাই লো ক্লোজ ফরম্যাটহানাত হোক, বা ক্যান্ডেলস্টিক ফরম্যাটহানাত হোক, উহানে চারিহান ডেটা পয়েন্টস, কি ডেটা পয়েন্টস কিতা দের? Open, the price at which the trading period began. এতাতে সারে হারপাওয়ার জিনিস, কিন্তু জাস্ট রিফ্রেশ আহান দেখিল। ক্যান্ডেল ওপেন অর উপেই কিতা? ট্রেডিং পিরিয়ডহান স্টার্ট অর এহান হারপেয়ার ওপেন অর উপেই। হাই অর উপেই কিতা? Highest price during that period. যে কোনো টাইম ফ্রেম আহানর 5 মিনিট হোক, 10 মিনিট হোক, ডে আহানাত হোক, যেগো হাইগো লাগার, ও ইলতাই ও ঔ সময়হানর specific trading period ওহানর যে হাইগো লাগার ক্যান্ডেল উই বা বার উই লো ইলতাই the lowest period reached during that period, same time frame ওহানর লোগো কুম্পেই লাগার ঔ। ক্লোজ ইলতাই at which the trading period ended, যেপেই ট্রেডিং সেশনহান এন্ড অইয়া প্রাইসহান বন্ধ অরগা, ক্লোজ অরগা, ঔপেই গিয়া বারুগো ফর্ম অরগা, নাগাইতা। These four points together tell a story about what happened during the period, showing the battle between buyers and sellers. এ পয়েন্ট, চারিগো পয়েন্টে কিহান বাগার, বায়ার বারো সেলারর ফাইটহান কিসাদে অসে, ব্যাটেলহান কিহান অসে, এহানরে দর্শারতা আর কি। আচ্ছা। এরে তাইলতাই OHLC burst. এরে তাইলতাই কিতা? Candlestick. OHLC bars versus candlestick. এবার দুইর মাঝে ডিফারেন্সহান বা ভার্সাসহান কিহান হারপেইক। Both OHLC bars and candlestick provide the same information. দুইগিও সেম ইনফরমেশনহান দের, but they look different visually. OHLC candle তা এতা দেহত নাই স্যার, এতা এসাদে অইতই। আর ক্যান্ডেলস্টিক উতা এসাদে অইতই। OHLC পুরা সাই দেখতে, ক্লিন অইয়া, অব্বাইয়া। Candlesticks, okay. Open and close. They are great for seeing details about buying and selling pressures. এতা ইলতাই বাইং বা সেলিং প্রেশারহান হারপানিকা ক্যান্ডেল এতা হবা। মি এতারও ইউজ করুরি অনেক সময়। এমাটিক নাও ইউজ করুরি, নাও লাগে। Candlesticks, they use bodies and wicks to display the same information. ক্যান্ডেলস্টিকে কিতা, এহানে বডি আগো প্লাস বডিগর উইক, এরে উইক এতা আছে নাই, এতা ডিসপ্লে করে, হ্যাঁ। But in a more visual and intuitive way. বহুত ভিজুয়াল বারো, মানে ইনটুইটিভ ওয়েহানাত, হবা ওয়ে বা হবা, মানে যেমন কিতা বুলতারা, যেমন কনভিকশন ওহান মানে হারপা যারা যে ক্যান্ডেল এগো বুলিশ অসে, এগোর হিসাবে নেক্সট ট্রেডহান কিসাদে অইতই, এহান হারপা পারতাঙাই। আর OHLC-ত কিতা, এরে সাদে হরাইজন্টাল টিক্স থাইতই এরেতা। এহান হরাইজন্টাল লাইনহান, এহান ভার্টিক্যাল লাইনহান। হ্যাঁ, এসাদে থাইতই, এতার মাঝে, এতা buying and selling প্রেশারহান হারপানিকা, এতাত বারো ট্রেন্ডহান হারপানিকা, এসাদে আর কি, এক্সাম্পল ওহান বুঝ। ওকে। যেবাকা তাত এক্সপিরিয়েন্স অইতে পেই, তোর তা আগো। আচ্ছা, এ দুইর ক্যান্ডেলর ফরমেশন মানে মেইনহান আকহান নাই না? আকহান। য়ারিহান আকহান। যেমন অনেকে OHLC-লো ট্রেড করতারা তাই, এরে ক্যান্ডেল এতা ইউজ করতারা, অনেকে হুদ্দালা বারলো ট্রেড করতারা তাই, এতা ইউজ করতারা। এবং টাইম পাওয়া স্যার। Okay sir. যেমন এপে মিও এরে থসু, অনেক সময় চানা মনিলে। এরেতা। হ্যাঁ, এতা এসা ট্রেন্ডহান বাগার। কিন্তু যেবাকা এগো জিতে হবে থক্ক হার নবে। কিন্তু যেমন যেবাকা চার্টহানাত স্টিক অইয়া থাইলে, ও জিনিসহান ঠিক অইয়া যাবে, কিত্তাও নেই। ওকে। Example, Richard prefers OHLC bars. মানে মনে কর, স্যারে OHLC burst ঠিক পার, because they learn them first, because তি পইলা স্যারে এতাত্ত হিকলে। হোয়াইল রাই, মনে কর মি, রাই, মি প্রেফার করুরি ক্যান্ডেলস্টিক। মোর এপিলহান এতাত হবার। মানে, it's just a matter of personal preference. মানে, it's just a matter of personal preference. And as you gain experience, you can easily switch between two. যেবা এক্সপিরিয়েন্স অইতে, যে কোনো আলো করে পারতে। স্যার, খাই পাওয়া। ওকে। মানে, ওহানে মাতুরিতা স্যারে, মি দুইগিও চাউরি, কিন্তু মি নিয়াম ক্যান্ডেলস্টিক প্রেফার করুরি আর কি। হারপেইলে স্যার? যেগো চা over time experience ওহানাত, যে কোনো আন যাবার। হ্যাঁ, ওই যে OHLC candle you তালো, বারো তালো, নাও। হায়, হায়, কিত্তাও নেই। ইন্টারপ্রেটিং এরে চা। ওকে। নিয়ামপারা গজাইলা। ওকে। Interpreting price bars, market psychology at a glance. A price bar gives you insights into buying and selling dynamics of that period. Highs and lows, the high and low of the bar represents the most extreme buying and the selling points. If the price closes near the high, it shows that buyers were in control. If it closes near the low, sellers were stronger. OHLC বার এতার simple অঙ্কহান কিহান? যেমন এরে ক্যান্ডেলে, যেমন ধর স্যার, এরে ক্যান্ডেলে দা দেখলে না, এরে পেয়েছে, খানি ডাঙর করে দে। খানি ডাঙর। এরে ক্যান্ডেলে গেছিস, এরে মোর কার্সার গেছে, ক্যান্ডেলে গেছিস। এরে আপ জানার পর এগো ফিরিয়া আহিল না। এগো চা এপে এগোর ইয়েগো নেই। OHLC হান নেই, ক্লোজিং হান নেই। হ্যাঁ, OHL হান নেই। মানে লো গই, ক্লোজ গই, আগো হতা আর কি। মানে এ ক্যান্ডেলে তাই কিতা বাগার? ট্রেন্ড হান ডাউন অনার ইয়োহান বাগার। তে এ মাটি কোথায় হবে ইয়ো করিল না। কিন্তু যেবাকা চাইতে বে কিতা অইল? স্যার, এপে এখানে আন কনফিউজ অইতে। কনফিউজ কিসা অইতে? যেমন না অইতে, কিন্তু এবাকা কিহান, স্যারে যেগুলো চার, ওগুলোই মানে থানাওয়ান হবার আগে, যে ক্যান্ডেলস্টিকলো। এগো ছিল অনেক L shape লো আছে, এর মান ও উইকগুলো অন করেছে, হ্যাঁ। এই এগো উইকগুলো অন করেছে, এর মান সেলার বহুত হাবি। সেলার আছে, সেলার্স আছে, কিন্তু এগো যেমন ধর, এরে বুলে আনার পরে এরে এগো আছে নাই, স্যারে মনে করতে এগো রিট্রেস হতা বারো সাহায্য দিতে, মনে করি ওসাদে আইডিয়া আনাইতে পারে। কিন্তু এপে ওরে মুভিং এভারেজ এতা তার কন্ডিশনও আনাইতে এপে ওহান ঠিক অর, কিতাও নেই। এরপর এক্সাম্পল সিনারিও, এরে পেজে হান পাগলাং, sorry. It shows that the buyers were in control. এহান অপোজিট আমি সেলার করতে হইল। এরে, if the price closes near the high, example এপে, if the price closes near the low, বুলিয়া মনে কর। হ্যাঁ, it shows that the sellers were in control. এরে যদি প্রাইস এহান একদম ক্লোজ লোগো আর ইয়েগো যদি ক্লোজ এসাদে একদম কাদার এসাদে, তাইলে হানে বিয়ারিশ মোমেন্টাম আহান শো করের আর কি। ওহান স্বাভাবিক, এ ক্যান্ডেল হলো আর পেয়ার বা ক্লোজিং হানে ইয়ো লোগোই সমান হয় তাতেই, পেইতে বেসে বইতে পারে বুলে উৎসাহ আর কি। Example scenario, imagine a price bar where the stock opened, pushed higher to reach a new high, but then fell back and closed near its low. This tells you that the sellers eventually overwhelmed the buyers despite an initially strong chart. This can indicate that bearish pressure may continue. মনে কর যে কোনো stock open হইয়া গজে গেলা, গজে তো ফিরিয়া আহিল পুরা। আর ক্লোজ কুম্পেই করলগা, লোগর অলমোস্ট কাদাত ক্লোজ করলগা। এহানে কিতা ইন্ডিকেট করের যে বায়ার্স এতা, বায়ার্সর গজে সেলার হাবি হইলা, আর despite initially the strong, যত স্টার্ট হান স্ট্রং হইল, বায়ার্সে, সরি, সেলার্সে কিতা হইল, কন্ট্রোল আনানি হলো চার্ট হানাত হানতে, ওহানে বিয়ারিশ মোমেন্টাম আহান, প্রেসার আহান কন্টিনিউ করতে। এক্সাম্পল এপেই থাইতে। যেমন এরে দিনে আন দেহর স্যার, এরে যে মোর ক্যান্ডেল আছে জান, 21 এপ্রিল। 21 এপ্রিল হাপ্তাহান এগো গজাই গেছে, না হইতা? ক্যান্ডেল এগো। কিন্তু ফিরিয়া হাপ্তাহান ক্লোজ কুম্পেই করেছেগা, এগো ডেইলিগো মনে কর। আয়া তার লোগর তলেদে ক্লোজ করানি করে দা। সেম এরে পি ক্যান্ডেল এগো যা। এতা ইলতাই ইন্ডিকেশন যে এগো বিয়ারিশ হইতই। আর ও জাগা আনার প্রেসার আনার উপরে যদি স্যার ভলিউম উতা স্যার, তলে চা ভলিউম উগো। হ্যাঁ। এরে পেই চা ভলিউম উগো স্যার। বাকি এরে জাগা আনাত ওসে ভলিউম উতা চা মুভিং এভারেজ আনার তলে। ইন্ডিকেশন দেনাই। ও তো স্যার, হবা বুলি, এরা হবা বুলি আমি বলছি নাই। কুঙ্গো? আচ্ছা, আচ্ছা, হাই, বাট, না, না, রে, গ্রিন ও। না, না, এবারে দে, এবারে দে। হাই, ও আছে মনে করছি। না, না, ও তো ফুল গো পডিয়াম মনে। এরে, এরে গো, এগো। এগো। এগো অসে হাই, কিন্তু ট্রেন্ড হান আরম্ভ সোয়ান কিহান, এহান, রিট্রেস। হ্যাঁ, এপেই লোনার ভলিউম আন অসে, কিন্তু এপেই লোনার লজিক হান বো এতা স্যার, নাও বো আছে না। না, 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 বো। ওহানও চাইতে নাই, হুদালা ভলিউম গুলো নাই, লো গুলো প্রাইস আন কিসাদে রিঅ্যাক্ট করে, লোনার লজিক হান দের দা। কিন্তু এপেইতে তোরে সেলিং অর লজিক হানও দের, প্লাস ভলিউম হানও সাথে সাথে ক্যান্ডেল গো ব্যাকও না করেছে, ক্যান্ডেল গো ব্যাকও না করেছে। আর ভলিউম উপেই মুভিং এভারেজ হানর গজে, এভারেজ ভলিউম হানর গজে জানা করেছে। প্রেসার আন আছে। Okay. Analogies of simplify understanding, reading price action. এরে চা। মনে কর, রাইট সাইডর এতা বায়ার, লেফট সাইডর এতা সেলার। এতাই আহল দিতাই পেয়া এগো তলে যিতইগা, এতাই আহল দিতাই পেয়া গজে যিতইগা। হ্যাঁ, think of the price bar like a tug of war. Tug of war তে খেলা হতো নাই স্যার। আর্মিতেও খেলতারাই। বায়ার্স আর, এরে স্যার, রাশিয়ান লাউ দিতার। Buyers are pulling the price towards the high. Buyers এতাই, রাইট সাইডর এতা যদি buyer or, buyers এতাই প্রাইস উহানরে গজে নেনারকা তানুর উপরে আহল দিতারা। And sellers are pulling it down towards the low. Sellers উতাই তলে দেনারকা আহল দিতারা। নাইতা, মনে কর, এগো পাইপ আগো। এ পাইপর ভিতরে আরাক পাইপ আছে, যেগই মানে এবেদে এলগো করিয়া ইয়ো নিকাল আছে। কিতা বুলতারা? এপেই বায়ার্স বউ আছে। এ জাগাহানে সেলার আছে। এ পাইপর মাঝে রেলিংগুলো আছে। এতাই আহল দিয়া এবেদে নিতাইগা, এতাই আহল দিয়া এবেদে আনতাই। পাইপর ভিতরে যেবেদে আনতাই এবেদে ক্যান্ডেলগো যিতইগা। এবেদে আহল দিলে এবেদে যিতইগা। পাইপগো এবার সেলার এতাই আহল দিলে তলে যাইতই। এসাদে আর কি। Okay, where the price closes tells you who won the battle. যে জাগাহানাত প্রাইসহান ক্লোজ করতই, ও জাগা মানে কিতা ক্লোজিং উহানে হারপুয়ার যে প্রাইস এহানাত কুংগো হাবি অসি। The hammer candle. For instance, এপেই হ্যামার ক্যান্ডেলর এক্সাম্পল হতে উদাহরণ। If the price opened high, মনে কর হ্যামার ক্যান্ডেল আহাত গিলদাই, price Wuhan high open oil. Dropped significantly, creating a long lower wick, and then recovered to close near the open price. It's often called a hammer candle. The same isn't as important as what it means. Buyers manage to bring the price back up after selling pressure. মনে কর example, hammer candle আগই তাই পইলা ওপেনহান হাইগত ওপেন করলো না, এতা drop significantly, creating a long lower wick, and then recover to close near the open price. এপেই হ্যামার ক্যান্ডেল আছে। মনে কর স্যার, এরে ক্যান্ডেল এগো। এপেই ওপেন অইল। হাইগো লাগিল। হাইগো লাগিয়া ক্লোজহান ওপেনহানর কাদা এদে না গেল। হ্যামারগো অইল নাই স্যার। ওসাদে সেইম। এপেই আরতাও হ্যামার পেইতাঙাই। রিসেন্টর মাঝে বহুত জাগাত পেইতাঙাই, বহুত স্টকসে পেইতাঙাই। হ্যাঁ, স্যারে চাহত জিনিস, তো খানিহান রিফ্রেশ, যেমন ধর, এরে ক্যান্ডেল এগো, হ্যামারগো। Gap up type আছে গো, গজে গেছে, কিন্তু ফিরিয়া আয়া তার এপেই ক্লোজিংহান কুম্পেই দিছেগা, ওপেন বা গ্যাপ ডাউন। এপেইত্ত আয়া ক্লোজিংহান এপেই দিয়া, তার ওপেনিংগো বেলিয়া পুশ করিয়া তলে গেছে আর কি। ক্লোজিংহান দেনা। Okay. The name isn't important as what it means. Buyers manage to bring the price back up after strong selling pressure. হান্তে নাং উহান, ক্যান্ডেলগোর নাং উহান বা ক্যান্ডেল উহান মাতিক ইম্পর্টেন্ট নাগই। কিয়া বুললে, বায়ার্সে যদি ম্যানেজ করতারা, price back, price উহানরে পুশ করানিকা বারো করে, যদিও স্ট্রং সেলিং প্রেশারহান থাইলেও। যেমন ধর, এরে পেইচা, এ পেইচা ইলে দেখতি কতি হ্যামার, এতা hammer, hammer, hammer অইয়া এপেই আছে, বা কিন্তু বায়ারে ম্যানেজ করেছি না, প্রাইসহান গজে নেনাকা। তোর এ ক্যান্ডেল এতা ম্যাটারও নাও করতে যদি প্রাইসহান গজে জানাইলে। বুঝলে, ওহানলো ক্যান্ডেলস্টিক পাকরানি লাগের, হারপানি লাগের, কিন্তু মাটিক ইয়ো আলো না। মোর breakout, open range, কিসাদে রেঞ্জ ব্রেকআউট, ওতা নিয়াম ইম্পর্টেন্ট প্রাইস অ্যাকশনহানাত। কিসাদে কনসলিডেট অর, কুম্পেই বাইং জাগা নিকুলের, ওহান নিয়াম ইম্পর্টেন্ট। আর কিসাদে ক্যান্ডেল উতা পজিশন অরগা, মোর ইন্ডিকেটরস হলো, ওহান নিয়াম ইম্পর্টেন্ট প্রাইস অ্যাকশনহানাত। Structure Wuhan. Okay. Learning to read price action. Price action কিসাদে পাকরানি। Understanding the price bars is all about learning to interpret the emotions behind the price movements. Price বার এতারে হারপানিহান ইলতাই learning to interpret the emotion behind the price movements. Price Wuhan movement Wuhan or, ওহানর emotion Wuhan কিহান ওহান হারপানিকা বার বাই বার পাকরানি হওয়া। যেমন টেরিলর এপেই যেহান মি দহিলু সাররে। এ জিনিস এহান me candle by candle, candle by candle পাকরেসু বারো গিয়া 10 মিনিট উবালা গিয়া ও জিনিস উহান মি এপি দেহেউ আতা নাই সময় আহানাত। কুম্পেই দেখলাংগো, কোন এপি তো উবালা, এ জিনিস এহান দেহেসু বারো, এ জিনিস এহান এপি দেখলু বারো, করো উতা নাই। ক্যান্ডেল উতা কিসাদে ফর্ম অসে, বা কিহান করের ক্যান্ডেল উতা এপি আসিল পারে। না। মানে সেম চার্টহান অইল, মালা অইল। মালা অইল। এপি রিপিটেবল চার্ট এই দেখতে ইউজ আছে, বা এরে হান, এরে রা। Candle or formation Wuhan কুম্বে ধরতা, উহান নিয়াম ইম্পর্টেন্ট। যে ক্যান্ডেলগো এগো অইল বুলিয়া যে বিয়ারিশ গইতই উহান নাই। রিট্রেস করে দেও ঠিক নেই। কিন্তু ফর্মেশন উহান কি মুভিং এভারেজর তলে অরতা, কিসাদে অরতা, এহান আর কি। ও price action Wuhan হারপানি, ও সেটআপ উহান হারপানি। ওকে। Simplify indicators. When starting, many traders use too many indicators, thinking they need a secret formula. বহুত গই কিতা তারা মোরাং সিক্রেট ফর্মুলা আনিতে বুলে ইন্ডিকেটর মানে ইউজ করতারা। But often less is more. ওটা পয়লা মাতলাম, less is more বুলে এক্সাম্পল আগা আদা। যত কম থইতে অত হবা। Price and volume are usually enough. Me যেবাকা sir Nifty future চানা করলু, অপশনস যেবা আছিল পে, কিত্তাও নেই চার্টহানাত, কুত্তালা candle. Moving average পেয়ানি, ক্যান্ডেলর রিঅ্যাকশন আহান হারপানি, আহান পর আহান, ক্যান্ডেল হারপানি পরে মুভিং এভারেজে ক্যান্ডেলরে কিসা সাপোর্ট করবে, moving average add করলু দা। মুভিং এভারেজ গেল অপশন না ওর অপশনস না, ফিউচার্স। পিছেদে গিয়া moving average add করলু তা কিয়া? অপশনস মোর ক্যাপিটাল গই না ওদের মোরে কর বুলিয়া। যদি সময় আহান থাইলে করতু বা। কিন্তু উপেইত এখানে লার্নিং আছে। পিছেদে গিয়া moving average add করলু পে কিতাই মোরে আরাকখানি সাপোর্ট আহান দিল, আদা মোর প্রাইস অ্যাকশন আহান পাকরানি মানে। সিম্পল নাই স্যার, চার্টহানাত কিতা আছে, কিত্তাও নেই। মুভিং এভারেজ আনি, ক্যান্ডেল গি, ভলিউম। আর কিত্তাও আছে? নেই। মানুয়ে কত জিনিস লাগেই তাই, কিত্তাও না। ওকে। Traders like David Ryan and Oliver Kell emphasize using price, volume, and just a few moving averages to make the sense of market. Oliver কেল ইলতাই, ডেভিড রায়ান বারো অলিভার কেল এতাই US trading championship এতা টপ ট্রেডার্স আর কি। হ্যাঁ, তানু হাব্বিদা ট্রেড করতারা। অলিভার কেল এবা কোচিং তে আছে। হ্যাঁ, গৌরব পাও। কিন্তু বহুত নাম কাম আছে আর কি USA. Emphasize using on, তানু কিতা আছে তারা price, volume, and just few moving averages. কতহান moving average, price বারো volume. To make sense of the market, R sense Ahan হারপানিকা কিসাদে সুমান। Okay, focus on price and volume. Focus কিতা করানি? প্রাইস বারো volume. Price bars, volume, and a few key lines are often enough to understand what's happening in the market. The more indicators you add, the harder it can become to clearly see what's going on. Example, sir, স্যারে এবাকা মোর এরে চার্ট এহান দেখলে sir confuse অইতে। খানি আনতে অইতে যে সাধু নুয়া চার্টহান দেওরান। না অইতা? যেন অনেস্ট ওয়ান মাতি। স্যার, ওবালা মাতিস। এবাকা স্যার, মনে কর, খানি পাবা sir. Indicator titles, hide, hide. এহানরও হাইড করে দিই। চার্ট এহানাত কিতা কিতা আছে স্যার এবাকা? মুভিং এভারেজ আনি, জেলা ভলিউম আছে না। আর কতহান লাইন আছে, কিতা আছে? Trend line. Me যেতা দিয়া না কিতা? আর কিতাও আছে? কিতাও নি নাই আর। এসাদে সিম্পল হাইদে, এরে ইন্ডিকেটর এতাও হাইদে হাইড করে দিন বুলি। নেই আছে মনে করি। সিম্পল আছে নাই চার্টহান, কিতাও নেই। এবাকাও হাইড করে দিই। এগো, এগো। RS হান আছে স্যার। কিহানতে প্রবলেম আছে স্যার এহানাত? এ প্লেন এহানাত কিহান প্রবলেম আছে? কোনো প্রবলেম আছে? মি এবাকা উতা না দিলেও এপি হারপাউরি যে মোরদা এপি ব্রেকআউট আহান আছে। ম্যাক্সিমাম টাইম তে চার্টহান চাইতে হবা লাগা গুলিয়াই থাকো। হাবিলে স্যার, ওকে। ঔহান পিছে সময় সময় আইতে আর। যত সিম্পল, অ্যাকচুয়ালি সিম্পল আর নাই স্যার। বাকি তাতে মি যন্ত্রপাতি লাগাবো তা গাড়িগত যাবতীয়। শার্ট আনে প্যান্ট আনে লাগা, চুলি নাই। মুকুটগো লাগে আটানি আনতে, মোর গজে। ঔহান আর কি। ওকে, the more indicators you add, the harder it can become to clearly see what's going on. যত ইন্ডিকেটর অ্যাড করতেই, অত কনফিউশন থাইতই। এগো লাগে simple me use করুরি দে রিলেটিভ আউটপারফরম্যান্স আন আর কি। এহান, এ পেজ এহান ইউজ করুরিহান। এহানতে ইম্পর্টেন্ট হান, এহান যেগর কা ইম্পর্টেন্ট। যদি স্টক চানা মনেইলে, এহান বহুত ইম্পর্টেন্ট। এহান কিহান? রিলেটিভ স্ট্রেংথ হান, রিলেটিভ পারফরম্যান্স হান, স্টকগর পারফরম্যান্স হান। তা স্টকে ডাউন ট্রেন্ডে আছে, এরে ব্লু লাইন আন দেওয়ার নাই স্যার, এহান জিরো লাইন আন। এগর তলে আছে, যত সময় এগর তলে আছে মি স্টকে ট্রেড না করতে। হ্যাঁ, ট্রেড না করতৌ। এরে যেমতে এগর এপে বাগেছে নাই, এপে বাগেছে তাহে। মি কিসাদে কনফিডেন্স এ আমালু যে এহান স্টেজ 4 আনে রিটেস্ট না লাগবে। ওরে চা রিটেস্ট করেছে, কুম্পে হাতা জিরো লাইন আন গজে। ব্রেকআউট আন অনার উপে কিতাই, এরে যেদিনে এগো সকইতে নাই, পইলা এহানে সকইতে প্রাইস আনর আগে। আনতে মি আর্লি এপে হমিলু আদে, রিলেটিভ স্ট্রেংথ এহান বহুত ইম্পর্টেন্ট। এহান মানু নাও আরাক লাইন আন আছে মনে কি? এরে হান মুভিং এভারেজ আন ঔহান। ওকে, ওকে। ঔহান মুভিং এভারেজ আন ক্রস করে দা। এই ওপা করে দিবো পাও। রিলেটিভ স্ট্রেংথ এহান বহুত ইম্পর্টেন্ট আন স্টকস এহান হাবি ডাঙর প্লেয়ারে চেইতারাই চেইতারা রিলেটিভ স্ট্রেংথ। মানু হার না ভিতরে এহান বহুত ইম্পর্টেন্ট। আর বিলে স্যার, বহুত বহুত ইম্পর্টেন্ট স্টকসর কা। আমারে পিহুদ্দালা সোয়াই চারতা মিউ সৌ ওরাং মানে, যেমন স্টকগো কনফার্ম করানি কাতে কিহান চার বললু তা। আমার মানু মানে, হ্যাঁ, আমার মানু সৌ ফাইন্যান্সিয়াল নলেজগো বেতালা। বেতালা বলতে বেতালা। আর পয়সাও তা হংকরে, হংকরে তা সাইডে বিজনেস নিকাললো আর কি এবাকা। পয়সা হংকরে তা। হ্যাঁ, পয়সা হংকরেছে। হাব্বি নলেজগুলো সাইডেও বিজনেস নিকাললো, কিন্তু খানি যেমন নিয়াম স্টাডি আন, নিয়াম প্রেশার আন ধরা নিয়ে, খানি আন মানে তা ডিস্টার্ব হইয়া বা মি now দেউরি আর কিছু। কিন্তু তা মোরে উপে মাতে, দাদা me relative strength আন ছাড়া মি আর কিত্তাও ইউজ নাও করুরি বল। সো বই। আচ্ছা। মি উপে গিয়া হারপেইলু দাদা যে, সো না, ঠিক আছে। হ্যাঁ। এট লিস্ট আমারে পে আগইতে লজিক্যাল আনসার আন দিল। হ্যাঁ, মানে ওতে কিসা পাকরে কমপ্লিট করে গো। তা মোর জুনিয়রগো আহিল গো স্কুলে, কলেজে। আচ্ছা, আচ্ছা। Higher secondary commerce লো পালো, পিছে তার নৌপা করেছে। পিছে তা মানে মার্কেটে হমে। আচ্ছা। পয়সা হংকরে? হ্যাঁ, হংকরিয়া তা যে কনস্ট্রাকশনর বিজনেস আন আরম্ভ করলো আর, স্যার। আচ্ছা, আচ্ছা। এবাকাও করে, ও মোর মনে স্টাডির সালে দে গায়েব আছে, উসাদ আর কি। হাই। বহুত মি তার ঘরে গেছিলু আনাই, মানে, তা মানে, তার গ্রাজুয়েশন, এমবিএ, তাও তার নাও লাগে, তা যতিয়ান লেরিক পাকরেছে, অতিয়ান আর কি, মানে, এবার স্যার ইমাজিন কর। আর লগে, আর লগে থাইতে মানুগর ইনফ্লুয়েন্স আন, এনভায়রনমেন্ট ঔহান কিসাদে ঔহান ম্যাটার করে। এবার তা সৌগো তিলইল দাও, আমি পাকরলাং কলেজ হাবি মারোয়ারি। পয়লা গাড়ি আরে। আর তা থাইল সৌ তাই মারোয়ারি। তা লগে থাইল তো। তার ইনফ্লুয়েন্স ঔহান উসাদে ইল তার কি। আচ্ছা, মি থাইলু পই মোর ক্লাস ও হাবি মারোয়ারি, আনতে মোর ইনফ্লুয়েন্স ঔহান উসাদে। মি পাকরলু পই ফাইন্যান্স, আনতে মোর ইনফ্লুয়েন্স ঔহান উসাদে, হাবি ফাইন্যান্স লগে থাইল। মানে তা জিনিস ঔহানরে তার ফায়দাত নেছে, তা ঘরে মাতলো, মি আর নৌপা করতৌ, মোরে এতা করে দেই, এ লেরিকে আইলো দে, মি এহানি মোর লাইফ আন। বাস। বাবু ওরাং কিতা নলেজ নেই, তা বইয়া খাইতো বলে। যেদিন হইতো, যেদিন স্টকগো পেইতো, ওদিন ঔহান হইতই, এমন হইতই, টেনশন নেই। ও কনফিডেন্স লেভেল ঔহান আনার। সরকারি তো কথা। হ্যাঁ? স্যার, মাত। Okay. Next. Take a look at the charts you have been using. Are they filled with indicators that make it hard to see the basic price action? এখন স্যার চার্ট ঔহানরে খুলিয়া চা, চেয়া চা যে ইন্ডিকেটর মাই বুঝে হেতা, ঔতাই হিন্দেরতা বেসিক প্রাইস অ্যাকশনহান বিসারতে কি না বিসারতে, এহান খেয়াল কর স্যারে। হ্যাঁ, মোরতা স্যার এসা থাইলেও প্রবলেম নেই। একদম প্রবলেম। না, না, ঠিক আছে, সিম্পলিফাই। সিম্পল থাইলে কিত্তাও মানে মোরতা প্রবলেম নেই। ঔহান আর কি, যত পারি সিম্পল অনা, তাইলে simple is best. আমি ইভেন বিয়া করার আগে জেলা আছে, এর ভিতরে সিম্পল আছে হি। হ্যাঁ। Simple is best. নিয়াম না উঠো রেডি, ঠিক আছে, কমটো রেডি জেলাও হবা আছে। মানু কমটো, সিম্পল না, এ কিতার গায়ে মাটিক জাবরা, ঔহান আর কি। হ্যাঁ, write down one thing you can do today to simplify your analysis and focus more on price and volume. যত পারিল, হুদ্দালা price and volume or analysis মানে সিম্পল অইয়া জানার চেষ্টা ঔহান করানি। Conclusion. Understanding price bars and candlesticks is a fundamental part of reading the market. Price bars বারো ক্যান্ডেলস্টিক হারপানিহান সিম্পল মার্কেটহানর বেসিক ফান্ডামেন্টালহান, যেহান হারপানি লাগে। They provide a window into the battle between buyers and sellers, allowing you to understand the underlying market psychology. Candlestick উতাও যদি হার না পার, হার না পেলে, স্যারে আন্ডারলাইংহানর যে কোনো স্টক আগর বাইং বা সেলিংর কন্ডিশন ঔহান হার না পেইতেই, সাইকোলজিহান কিহান চলের চার্ট ঔহান হার না পেইতেই। By keeping your approach simple, and the one হারপানি গাইদা, focusing on price, volume, and clear entry and exit points. Clear entry বারো exit points কুম্পেই or R keeping your approach simple, focusing on price and volume. হুদ্দালা price volume বারো এন্ট্রি আর এক্সিট পয়েন্ট উতা যদি ক্লিয়ার করো, সিম্পল উসা থইলে সলিড ফাউন্ডেশন আহান হংকরে পারতেই, যত সময় complex trading strategies উতা জানা করতেই পে, কমপ্লেক্স জিনিস উতা জানা করতেই পে, জিনিস উতা সিম্পল অইয়া যিতই আর কি। হারপেইলে? এহান আর কি। Action items. Action items. Draw your own price bars. Take a piece of paper and draw a few price bars, including the open, high, low, and close. Label each point and think about each one tells you about the market. এহান দেখাই দে, স্যার, এহান দে মাটিক নাও করতেই, তবু মি মাতুরিদা। যদি ক্যান্ডেল হারপানি অইলে, পেপারহানাত লেখিয়া ক্যান্ডেল ও ড্র করলে গিয়া, পেপারহানাত যেমন মি মাতুরি, প্রিন্টহান নিকালে বা মডেল উখান, সেইম উসাদে ক্যান্ডেল ও হারপেইং বুললে, ক্যান্ডেল ও ড্র করিয়া নিজে আতহানলো লেখতেই পি হারপেইতে, সৌগরে যেসাদে ABCD লেখিয়া হিকুইয়া, লেখের আর ওই ABCD বুলিয়া হারপারতা। না লেখেসু, ক্যান্ডেল ও ড্রয়িং না করেসু, ক্যান্ডেল ও কি ঔহান মি হার নাও পেইতু। না পেইতাম, হ্যাঁ। Simplify your charts. If you are using multiple indicators, simplify your chart. যদি multiple indicator use করো, ট্রাই কর যতবার চার্টহান সিম্পল করানি। Remove all but price, volume and moving average. যত পারিল হাবিতা এরা দিয়া প্রাইস, ভলিউম বারো moving average. Moving এভারেজর গজে কিত্তাও নেই অ্যাকচুয়ালি, মার্কেটহানাত কিত্তাও নেই। Observe the difference in clarity and how it helps you understand the price action better at start of each week. Analyze the market current phase and adjust your trading strategy to align the market conditions. And পয়লা উপা করেছিলাম, বুলতাই, যত সিম্পল করিয়া থইয়া, উইকহানর আকহানাত প্রাইস মুভমেন্টহান কিসাদে অসে, ক্লোজিংহান কুম্পেই অসে, উইক ঔহান চাইলে কমসে কম উইক আহানাতে সুইং আহান লনার ক্ষমতাহান থার নাই ডেইলি আহানাত গিয়া। হ্যাঁ, হ্যাঁ, হ্যাঁ। তাইলে উইকহানাত নিক্কা দিন চাইলে হার না অইবো, নিক্কা দিন চানা মানে ইন্ট্রাডে 10-15 মিনিটে বিসারার কাহান। আর উইকলি আহানাত চার মানে ডেইলি আহানাত চাইলে ডেইলি আহানাত তো ইন্ট্রাডে 10-15 মিনিটে নিকুললে আও। ওপে এন্ট্রি এক্সিট মানে 10-15 মিনিটে করতে আও না। উইকলিহান চাইলে ট্রেন্ডহান হারপেইতে, ট্রেন্ডহান হারপেইলে ডেইলিহানাত কুম্পেই ব্রেক করলে, কুম্পেই উইকলি ক্যান্ডেলগো ব্রেক অয়া হাইগো যারগা, উসাদে যেমন মি হিনকো পারে দইলু উসাদে। দইলে মানে। এপেই চাইলাং নাই, কিসাদে আমি ডেইলি কি লজিকহানলো বেদে যাউরিগা, এরে পেই ব্রেক আউট অইলে পেই। লাস্টে আদিনে ক্লোজিং, উইকলিহানাত চা পেই হ্যামারগো হংকরেছে নাই, ডোজিগো হংকরেছেগা। হ্যাঁ। এপেই বা বুলিশ হ্যামারগো হংকরেছে। তে মি এরে লাস্টেকার ক্যান্ডেল বুলু এতা না ক্লোজিং এ। এপেই 4 দিনের আগে লাস্টেকার ক্যান্ডেল বুলু আনতে মি তে এরে বুলিশ পুশ এহানাত, যেগই পুশ করতারা তালা হমিলু তে কি বিশ্বাস এপেই ডাঙর মানে পুশ করতারা, ভলিউম আনছা 44.52 মিলিয়ন আর এপেই এভারেজ ভলিউম আন 12.51। হানতে স্যার কই গুণা ইলতা? চার গুণা ভলিউম ইলতা। Average volume কিহান? এভারেজ ভলিউম মানে পেইচা 12.51 মিলিয়ন। এরে মুভিং এভারেজ আনর ভলিউম আন মাতিতে। এভারেজ ভলিউম আন কতি আছে? ডেইলি আনর হিসাবে 12.51। এবার 12.51 কিসা আছে ওহান বুললে তে মুভিং এভারেজ আন যেহান লাগাছু, এহান কতি মুভিং এভারেজ লাগাউতা? 50 মুভিং এভারেজ আন লাগাউতা। এরে 50 day moving average আনর হিসাবে 50 দিনে মোর এভারেজ ভলিউম আন কিতা আছে? 12.51। ওহানর কই গুণ দেছে এ ক্যান্ডেল এগই? 44.52। অলমোস্ট চারি গুণ দেছে না, এহান কতি হব্বা ক্যান্ডেল না, চারি গুণ। 1:1 ও না, 1:4, 4:1 ও এতা। চার গুণ। আইতাঙাই। বহুত সিম্পল জিনিস। আইতাঙাই আর কি। ওসাদে আর কি। ও যত সিম্পল হইতে অথবা একটা সিম্পল জিনিস আর কি। ওকে। Any questions? না। ঠিক আছে। Learning price action layer, reflection. এতা চেইলাং, অ্যাকশন আইটেমস চেইলাং, এবাকা আইতাঙাই ক্লোজিং, এরে এগো মেইন টপিক, নুঙি টপিক তে হাব্বিও মেইন। কিয়া বুললে? ডিফাইনিং ট্রেন্ড না করেছি না, ট্রেন্ড। হ্যাঁ, হ্যাঁ। ডিফাইন ট্রেন্ড না কইতে। এবাকা এরে ক্লোজিং রেঞ্জ আইতা, ক্লোজিং রেঞ্জ। এহান পেয়া করলাং না, এরে অ্যাকশন আইটেমস করলাং না, simplify your charts, simple এসাদে আর কি। Volume or sir, এমনে মি মনা থদিং পারলে পয়েন্টে লেখিস। এরে পেজে গো ভলিউম গইলগা নাই। স্যারে মাতলে তা ভলিউম এগো অনা লাগের, সেটআপ হানাত বুললে তা নাই। তাইলে গিয়া মি লইতে পারি। না, অনা লাগের, অনা লাগের। স্যারে এপেই লইলেগা, এপেই তো বেক অইতে পারে, কিন্তু মি ভলিউম গর আগে হমেইলু তা। ভলিউম গত মোর ওহানো পয়সা তাংখা আনি দিল আর ওগো যাই গেলা। এ ভলিউম ওরে সাপোর্ট করতা কুঙ্গই, এরে আগে অসে ভলিউম এতাই কিসা করতা। যেমন ধর স্যার, এসাদে দেখলেগা চার্ট হান। এসাদে দেখলে চার্ট হান। ও, আইতে ভলিউম হবা সেই, স্যারে ফট কপি লইতে, লইং বুলিয়া পে লইতে। কিন্তু মি বারো লজিক আনতো না, 370 প্রাইস আন না বাগেছে, ন লইতু। হ্যাঁ, এবার স্যারে ওপেই লইলে মনে কর, স্যার গেলেগা, পুশ করে ন বলে, স্যারে তো এক্সপেক্ট করলো নাই, ডাঙর ভলিউম হইলে হানতে জিতে ইয়া হইলে। প্রাইস আন শো করিয়া ব্যাক করলো, স্যার ডিস্টার্ব হইলে। স্যারে লহত কুম্পেই 371 এ কতিহান পার্সেন্ট তলে আহিল, অলমোস্ট 10% তলে আহিল না। 10% আহিল তা, ঠিক তা। হাই গলা গিয়া। 340 আহিল। হ্যাঁ, অলমোস্ট 8% কিতা আহিল তলে। মি কিতা ইলু, বাসেইলু। Sir stop out হইলে জাগা অনার খানি পাক গোসানাত মি এরে পিলুইলু। মোরে তে এরে পইলাকার ভলিউম আন সাপোর্ট করলো তা। এ ভলিউম আনে কিসা সাপোর্ট করলো? এসা ভলিউম দেখলো পে, ওকে, সেন্টিমেন্ট হান বুলিশ অসে, সিগন্যাল দের গজে জানাগা। না হইতা? এসাদে আহিল, এসাদে আহিল, এসাদে আহিল। রিট্রেস করলো না, রিট্রেস করলো না, 10 মুভিং এভারেজ হানর গজে সাপোর্ট করে, মুভিং এভারেজ হান আপওয়ার্ড স্লোপিং অসে, এ ভলিউমে ওরে ক্র্যাক করে নাও পারলো, পিছলা ভলিউমে ওরে এবাকাও ক্র্যাক করে নাও পারলো, এপি এভারেজ ভলিউমে তা চা, হাব্বি যেতা পড়েছে পুলব্যাক হান অসে ওহান, এভারেজ ভলিউম হানর তলে আছে পুলব্যাক ওহানাত ভলিউম উতা। হানতে স্বাভাবিক হান মি হান পুলব্যাক হান বুলিয়া হারপাউরি প্রাইস হান, হানতে এপেই যদি ব্রেক আউট অর স্বাভাবিক হান মি হারপাউরি, যেসাদে হারপেইতে এপেই মানুয়ে পুশ করতে এ করে, হায়ার হাই অর হানতে। হানতে প্রবাবিলিটি বইলু তা এপেই। দে হমেই মোরহানও গেলেগা বাকি তা বলে মোরহানও জিতইগা, নাইলে মি এপেই স্টপ আউট হইতো। তে মি খোলা নাই, নাই মোর দেখি কই লাখ গো মানু এপেই স্টপ আউট হইতে নিকুললে। হানতে উতা স্টপ আউট হইলে কিতা হইতে পারে, মি ফিরলু তা। হানতে এবারকা মোর ট্রেড হান সুইং হানাত কারেক্ট হইল। পিছেদে এরে পি ফলো থ্রুহান কিসাদে করর, পিছেকার স্টাডিহানাত আইতে। এহানতে স্যার, ইহানতে স্টপহান কুম্পিত কতি প্রাইসে থইলে? এবাকা মি যেদিন হমিলু, পইলা 370ত হমিলু না। 370.4, 370.4-এ হমিলু পে, পইলা 1.5লগ স্টপগো থইলু। 363। যেমতে, এপেই যেমতে ক্যান্ডেলগই মোরে 384 কিতা গেলগা, ওপেই মি স্টপগো অলরেডি জিটিটিত পইলা কস্টে আনিলু, কস্টে আনিয়া থইলু। ট্রেডহান পজিটিভ ইল, হুকাং টাইম ফ্রেমহানাত গিয়া চেইলু হানতে চার্ট উহান কিসাদে ইলতা। চার্ট উহান এরে সাদে ইলতা। মি লসু জাগা উহান চা স্যার, 370। এরেও থইলুতা না স্টপগো, এরে পেইচা মুভিং এভারেজর তলে। রেসপেক্ট করলেগাতে এপেই রেসপেক্ট করতো না। এপেই না করিয়া, চা কতিহান গজে গেছে, 384 গেছে। কিন্তু মি এপেই 1.5লগ পইলাকার, মি হুদ্দালা, মা ক্যান্ডেলে হুদ্দালা ধরিং বুললেতে, মিতে এপেই লুভানে, ট্রেডহান কিসা রানর, ট্রেডহানরে ফ্রিও নাই নাও দিলুতা। এপেই কস্টে থইলু, মোর তা টেনশন নেই, যাকগা গেলে, ও মোর চার্জহানি নিতে গেতা না। হ্যাঁ, মোর 2 লাখ টাকা নষ্ট হইতে, 500 টাকা নষ্ট হয়েও থাক। এবাকা এরে নেক্সট ক্যান্ডেলও পুশ করলো, এগো পুশ করলো, এগো পুশ করিয়া যারগা। এবাকা এরে ক্যান্ডেলে তা হ্যামারও না করেছে, এপেই খানি হচপচ করতে পারে। কিন্তু যত সময় মোর স্টপে অনা আছে, মি এ জাগাহানাত সেফ আসু। কিসাদে সেফ আসু? ওপেই আরাক জিনিস আনা হারদা, এসাদে। তার লজিক আর কি, জাস্ট। এরে সাদে জাগা আনা হারদা, চা। রেজিস্ট্যান্সহান দেহর, রেজিস্ট্যান্সহানাত এরে পেই সাপোর্ট এহান চা। ক্যান্ডেল এগর। ঠিক রেজিস্ট্যান্সহান চা সাপোর্ট করেছে কি না করেছে? করেছে, করেছে। ক্যান্ডেল এগো তো হব্বা সাপোর্ট করে মানে, এবারকা টেম্পোরারি। ঠিক ও ক্যান্ডেল উগর এখন ভলিউম উগো চা। মুভিং এভারেজহানাত্ত, ভলিউম এভারেজহানাত্ত গজা হেতা। চা, কয়গুণ আছে? 3.83 এভারেজ ভলিউমহান, আর ক্যান্ডেলগর ভলিউমহান 6.46, ডাবল হেতা। ক্যান্ডেলগর ভলিউমহান 6.46, এরে ঠিক কোন আর এরে পেইচা, মোর কার্সার আছে। হ্যাঁ, হ্যাঁ। হ্যাঁ, আর এভারেজ ভলিউমহান Y2 হান 3.83, অলমোস্ট ডাবল আছে না, মোরে তো হব্বা সাপোর্ট করেছে। দে, মোর 375, 74 এহান মোর মানে স্টপ লেভেলহান আইলতা স্টার্টিং এ। এবার যদি পইলা যদি মার্কেটহান কিতা, যদি নেক্সট উইকে পইলা এপেই আনলো, এপেইত্ত যদি এসা রিট্রেস করে, তাইলে এপেই মি আরাক ডোজি আ দেহানির চান্স দেখতো আর কি। আর 10 মুভিং এভারেজ ইয়ে করতে পারে, হ্যাঁ। হ্যাঁ, এপেই কিতা অইতই? এসাদে ওইয়া মানে পুশ করিয়া এপেই মি ইয়া দেখতে পারে, কি গো? ডোজি বা হ্যামার আটে কি দেখতে পারে। উসা অইতে পারে, বা এরে সাদে, যেমন এরে পেই আছে। বা এরে সাদেও দেখতে পারে ক্যান্ডেল এতা, এরে সাদেও দেখতে পারে ক্যান্ডেল এতা। গোসানাত নাই। প্রাইসহান এক্সস্ট না কাবা এসা কনসলিডেট করে দেখতেও পারে। ওহান আর কি। দেখুন যদি কনসলিডেশন আর মোর প্রাইসহান হিট না করে আর তে প্রবলেম নেই মোরতা। বুঝলে? ওহান আর কি। Okay. Closing range. When analyzing a price bar, it's not just about looking at the open, high, low, and close. The position of the close within the bar range, the closing range, can tell you a lot about the market sentiment during that period. Is buying pressure dominating, or are the sellers taking control? In this lesson, we'll explore how the closing range works, how you can use it to understand the strength of a move, and how to make practical use of this data in your trading analysis. Closing range Wuhan, যে কোনো ক্যান্ডেল আগর বা চার্ট আহানর, পিরিয়ড আহানর, closing range Wuhan important. The position, হুদ্দালা open, high, low, close চেইলে না অইতই, ক্লোজিং রেঞ্জহান কিসাদর, ও জিনিসহান চানা। ওহানে মার্কেটহানর সেন্টিমেন্টহান বহুত হবা হারে বাগেইতই, সার হারপেইতই আর কি। During that period, মানে ও টাইম ফ্রেম ওহানাত বাইং প্রেশারহান ডমিনেট অরতা না সেলার্সে কন্ট্রোল লইতারাতা ক্লোজিং রেঞ্জ ওহানর হিসাবে। যেমন টেলব্রস, সরি, টেরিল। এ ক্লোজিং রেঞ্জ এহানাতে পি না বায়ারে কন্ট্রোল করাত ধরেছি, না সেলার, হবা ভলিউমে না ধরি না। সেলারর কন্ট্রোলহান কুম্পেইত আছে, এরে জাগাহানাত্ত আনা করে এতা। পইলা এপেইত আনা করেছে, আনতে কিতা আছে? উরো অইতে অইতে সেলিং প্রেশারহান অনা করেছে। উসাদে। In this lesson, we'll explore how the closing range works, how you can use it to understand the strength of a move, and how to make practical use of this data in your trading analysis. Okay. Learning objectives. By the end of this lesson, you will be able to understand. Lesson এহান এন্ড অইতে অইতে কিহান হারপেইতাঙাই? Closing range Ahan, closing range Ahan কিহান, এন্ড উহানরে কিসাদে ক্যালকুলেট করানি। Learn how to interpret the closing range to gauge buying and selling pressure. কিসাদে closing range আহানরে ইন্টারপ্রেট করানি, হারপানি, যেমন ক্লোজিং রেঞ্জহান অর নার উহান কিসাদে হারপানি, আর উপি বাইং বারো সেলিং প্রেশারহান কিসাদে আসে উহান হারপানি। Use closing range data to enhance your analysis and identify strong stocks without always needing to look at a full chart. Closing রেঞ্জহান হারপেয়াও, যেমন পুরা চার্ট আহান নাও, যে ক্লোজিং রেঞ্জহান কিসাদে অর উহান হারপেয়াও strong stock identify করে পারানি আর কি। ওকে, স্যার আসো তো নাই? আসো, আসো। মি খালি ব্যাকগ্রাউন্ড জাম্প করতাম। হায়। What is closing range? Closing range কিহান? The closing range measures where the closing range is relative to the high and low of a bar, whether it's daily, weekly, or even monthly. It tells you how strong the buyers are or sellers are during that period. Closing range Wuhan ইলতাই price is relative to the high and low of a bar. High লো লগে price Wuhan কিসাদে closing range Wuhan or, চাহে Wuhan ডেইলিত অক, উইকলিত অক, মান্থলিত অক, ঔ ক্লোজিং রেঞ্জ উহানে বাগেইতই বায়ার স্ট্রং আসি কি সেলার স্ট্রং আসি। Defining the closing range, simply put, the closing range is the position of the close within the bar's range, expressed as a percentage. If the closing range is near 100%, the price closed very close to the high. If it's closer to 0%, it means the price closed near the low. যদি 100% দোহার closing range Wuhan, তাইলে price Wuhan almost হাইগর কাদাত close অসেগা, bullish sentiment আহানলো। If it is closer to zero, যদি 0%-র কাদাত close honour চেষ্টা করে, তাইলে প্রাইস উহান লোগর কাদাত ক্লোজ অনার চেষ্টা করেসেগা। Why it matters? এহান বারো রিপিট করবি। আচ্ছা, এক্সাম্পল হলো বুঝতে। Define, simply put, the closing range is the position. Simply put, the closing range is the position. Closing range উহানর পজিশন আহান কিহান? যদি যে কোনো ক্যান্ডেল আগর closing Wuhan percentage হিসাবে চেয়ার, যদি উহান 100%-র হিসাবে ক্লোজিং আহান অরগা, তাইলে the price closed very close to the high. Price উহানের মানে হাইগর কাদাকাদিত ক্লোজ অসেগা। মানে যদি বুলিশ মারুবুজু ক্যান্ডেল আ মনে কর, বা bullish candle আ ওপেন অইয়া যদি গজে যারগা উপে ঔ যতিহান গিয়া হাইগ লাইল না, হাইগত্ত তে রিট্রেস করিয়া উহানর কাদাবারাত যদি ক্লোজ অর 100%-র কাদা দিলতা, মানে 100% হব্বা ক্যান্ডেল হঙকরল আর কি পুরা। ফুল, ফুল, 95 বা 100% উসাদে। আর যদি close Wuhan open অসে ঔপেইত্ত তলেদে আয়া লোগর কাদাত যদি ক্লোজ অরগা, এর মানে উহান 0%-র কাদা, 0ত্ত 100-র হাদিত 0গর কাদাত আয়া ক্লোজিং অরগা, এর মানে যেমন ক্লোজিং উহান তলেদে অনা করল আর কি, ক্যান্ডেল উগর। Why it matters? The closing range helps you to see who was in control. Closing range উহানে আমারে অলরেডি হারপার যে কুঙ্গো কন্ট্রোলে আসি। যে কোনো ক্যান্ডেল আগর ক্লোজিং উহানে অলরেডি বাগার, যেমন এরে ক্যান্ডেল এতার ক্লোজিং এ বাগার যে এপে বায়ার্স, সেলার্স হাবি আসি। এরে ক্যান্ডেল এরে ক্যান্ডেল ও, গ্রিন ক্যান্ডেল ও। হ্যাঁ, গ্রিন ক্যান্ডেল ও। না, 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 উরে বুকত দেওয়া ফলিং না করেছে নাই? হ্যাঁ। ফলো না করেছে তা। First starting. বলে, না, না, খানি আনে তলে দেয়। খানি আনে তলে দেয়, আর খানি আই। আর কত তলে, তলে। উরে দোজিও না আছে। এপে। গজে, গজে, গজে। গজে উরে রাঙা হাবি কন্টিনিউ রাঙা ক্যান্ডেল বুকত দোজিয়া হঙ। না, না, রাইট সাইড যা দূর। হ্যাঁ, এরেগো, এরেগো। না স্যার, হুকু না হয়। গজে যাবে না, খানি আন গজে যাবে। রাঙা ক্যান্ডেল না পড়ছি, gap up or গজে গসু না। গ্যাপ ডাউন ওর গসু না। হ্যাঁ, গ্যাপ ডাউন। এরে গ্রিন ক্যান্ডেল। এরেগো, ডোজি মানে। এরে, এরে, হাই, গো। হ্যাঁ। এগো ইলতাই 0% এ আছে, আও। মানে এক্সাম্পল আন দিল না, এক কথা না। হ্যাঁ। 0% আছে, আও। নাকি তা? উগোও দেসে, এরে তাইলতাই 100% আছে, ওপেন অইয়া বিয়ারিশ সাইড এগো 100% এ গিয়া ক্লোজিংহান দেসে, জিরোত্ত আরম্ভ করিয়া এবারে 100। আই মানে উরে গ্রিন করতা, গজেতে জানা কা আছে না কিন্তু sir, last time. Last time 0, 0 তে ক্লোজ আছে। ওর হিসাবে এরে চা, যেমন ধর, এবাকা মি এরে এপি এরে থইলু নাই স্যার, ক্যান্ডেলগো। কারসার থইলু না, এরে গজে চা, এরে পে 0.862 দিতা, পার্সেন্টেজহান দোহার উপে। কইতে? আচ্ছা, আচ্ছা, হায়, হায়, হায়। 0%-র কাজে আছে না, এরেও আছে। 5.83, মানে অলমোস্ট তাইলে 100-র কাজে। বুঝলে? ওহান আর কি। ওকে। Why it matters, কিয়া ওহান important? The closing range helps you to see who was in control by the end of the trading period. And already মানে ট্রেডিং পিরিয়ড ওহানর এন্ড ওহানাত বাগার কুঙ্গো কন্ট্রোল আছে, সেলার কি buyer. If a stock closes near its high, it indicates strong buying pressure. If it closes near its low, it shows that the sellers are dominant. Example, এহান পড়েছে, এরে ক্যান্ডেল আকতা বুম আছে। এভারেজ ভলিউমহান 4 মিলিয়ন, আর ক্যান্ডেল আগর ভলিউমহান 62। হানতে 4, লগভগ 30 গুণা। 30 না ওই। না, না, 30 না। অলমোস্ট 18 গুণা। 17 টু 18 গুণা। 4 8 যা 32, 4 1 যা 4, 5 6 7। মানে 18, 17.5 বা 17 গুণা আছে আর কি। 17 গুণা আছে ক্যান্ডেল আই, এগোর ক্লোজিংহান কতি হবা আছে। ঠিক আছে, এগো অসে বুলিয়া যে এপি লইতো আর না হইমি। মোর কন্ডিশনে নাও পড়েছে বা স্টকগো, ভলিউমহান দেসে গো। এগো আজিকার স্ক্যানিং আছে গো হাই ভলিউমে। যা ভলিউমহান আহেছে স্যার, ভলিউমহানর হিসাবে গিয়া স্ক্যানিংহান বিলুয়া, কিন্তু যে ওভারঅল চার্টহান চাইতে মি তো না এগো মোর কা বানা চল স্টকগো। সেটআপ নোয়া আছে। কিন্তু রিকভারিহান এমন ভাবে দিল, যেমন এ ভলিউমে ওই বুঝার যে এগো ডাঙর প্লেয়ার এগো সেটআপহান বরাইলা। এবাকা এগো এপি কনসলিডেট করতই না কিসা করে, এপি সেটআপ করে 374, 464 এ কিসা আর ওহান ডিগল হইতই সময়হান। এবেদে ওহান চার্ট ওহান এসাদে হংকরানি লাগতই, এবেদে কিসা দর, এপি আয়া বার এপিত্ত নিয়ে সা যারগা, এপিত্ত বার এসা রিট্রেস করে কিসা যারগা, এহান বইতে থাইতে, ওপি এপি সেটআপ নিকুলতে থাইতে, কিন্তু পইলাকার ইন্ডিকেটরগো কিগো, ভলিউমগো ইন্ডিকেটর, ইন্ডিকেট করলো তা প্রাইসহানে ভলিউম কি, এগত খানি অ্যালার্ট হইয়া বাকা, বটমগো হংকরানি অকরলো, এসাদে, যেমন আন্ডারস্ট্যান্ডিংহান দিতই আর কি, হানতে ও সময় আর কি যাইতে, মুভিং এভারেজে যাতে আইতে, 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 কনসলিডেট করতই, আইয়া কনসলিডেট করিয়া, স্কুইজ করিয়া, সাইড আ দইতো, মানে মুভিং এভারেজহানি জানাগা। ওহান হইতে ওপিকে হারপেইতাম এই কথা। Okay. Imagine a price bar is with a high of 100 and low of 90 and a close of 98. যদি যে কোনো প্রাইস আর মনে কর ক্যান্ডেল উগর 100 আছে হাইগো আর লোগো 90 আছে আর ক্লোজিংহান যদি 98 এ দেছে, 98 এ দেছে মানে 100ত্ত 2 কম আছে নাই। The closing range ওহান কতি আছে? 80% হবে আর কি। 100%-র মাঝে 2 কম আছে মানে 80% হবে আর কি। Indicating that the price closed closer to the high suggests buyers had more strength by the end of the day. তে যদি প্রাইস ওহান হাই 80% বা 100%-র কাদাত অর মানে ওহানে ইন্ডিকেট কিতা করে যে বায়ার্সর স্ট্রেংথ ওহান নিয়াম অনা করেছে। ওকে। Yes, sir. Okay. How to calculate the closing range? Closing range ওহানরে কিসাদে ক্যালকুলেট করানি? The formula for the closing range might sound intimidating, but it's actually straightforward. Closing range ওহান, ক্লোজিং রেঞ্জহান নিকালানিকা কিতা? Closing range equal to close minus low R divided by high minus low. যে কোনো ক্যান্ডেল আর ক্লোজহানে, ক্লোজ ওহানর লগে লোগো মাইনাস কর। হ্যাঁ। আর ওহানরে ডিভাইড করে দে হাই মাইনাস লো লো। ডিভাইড, মানে মাইনাস করিয়া ডিভাইড করে দে। তাইলে গিয়া ওপে ক্লোজিং রেঞ্জহান পেইতে এবার। Understanding the calculation, the result tells you the percentage of the bar's range where the close occurred. For example, if the close is right at the high of the closing range is 100%. যদি এক্সাম্পল 100%-র কাদাত আছে, ক্লোজিং রেঞ্জহান হাইগর কাদাত। If the close is right at the low, the closing range is 0%. Simple জিনিসহান, যদি লোগর উয়েদে ক্লোজিংহান অর, তাইলে 0%, আর গজে অইলে 100%। মানে 80, 75 অইতে পারে, স্ট্রেংথ উহান বুঝাইতে হবে। Okay. Quick intuition. Without the math, you don't need to always do the math. জরুরি না ওই যে ম্যাথ উহান, এহান জাস্ট মি প্রাইস অ্যাকশনর কনসেপ্ট উহান খানি অ্যাডভান্স টাইপে ক্লিয়ার অক বুলিয়া আর কি। জরুরি নাই ম্যাথ উহান, আজি পেয়াও নাও করো নাই, আগেও করানি নাও লাগতই। You don't need to always do the math to understand the closing range. Just look at where the closing price is relative to the high and low of the bar. A close near the high means strong buying, while close near the low suggests stronger selling pressure. লোগর কাদাতে closing করলে selling প্রেশারহান আছে, আর হাইগর কাদাতে ক্লোজিং করলে বাইং প্রেশারহান আছে। সিম্পল অঙ্কহান। Okay, using closing range for better trade analysis. Closing range এহানরে trade analysis আর তো হবা করে কিসাদে ইউজ করানি। You can use the closing range to enhance your trading decisions without even needing to fully analyze a chart. হুদ্দালা closing range Wuhan হারপেইলেউ না স্যার, বহুত ইজি চার্টহান অ্যানালাইজ করানিকা। পুরা চার্টহান অ্যানালাইজ না করে, যেমন ধর এক্সাম্পল কিসা দিতু, হিন্দ কপার। এপেই স্যার, এরে পেইত দেসু না লাইনহান। এ ক্যান্ডেলগো কিসা ওপেন, হাই, লো, ক্লোজ, এপেই ওপেন অয়া গেল। Me closing range Wuhan যেমন এপেই, এরে মুভিং এভারেজহানর জাগাহান, এপেই যে কোনো ক্যান্ডেলর ক্লোজিং রেঞ্জহান চা, এপেই ক্যান্ডেল এতার ক্লোজিং উহানর এপেই লাইনহান আছে নাই মোর, এক্সাম্পল। ক্লোজিং রেঞ্জহান আর কি উহান হারপেইলু হানতে ক্লোজিং রেঞ্জ উহানর ভাগে আদা কুম্বা গিয়া এপেই গিয়া হানতে এপেই ক্যান্ডেলগো কিসাদে অসে বাকা। এগোতে 100% ক্যান্ডেল গটে কি অসে নাই। তা অলরেডি হাইগর কাদাতে ক্লোজ, হাইগো, ডে হাইগর কাদাতে ক্লোজ করেসে আগো। দেখো তো বুলিশ সেন্টিমেন্টহান দেহার নাই ক্যান্ডেল, দেহার কি না দেহার উইকলি ক্যান্ডেল। বুলিশ সেন্টিমেন্টহান দেহার নাই। Buyer, buyer strong অইয়া। হ্যাঁ, হ্যাঁ। উসাদে বুঝানি আর কি। ওকে। তারপরে ইমাজিন, ওকে। Daily and weekly closing range. The closing range can be calculated for different periods. Closing range Wuhan different different period এ ক্যালকুলেট করে পারতে, ডেইলিতেও ক্যালকুলেট করে পারতে, উইকলিতেও, মান্থলিতেও, etcetera. If a stock consistently closes near the highs of its range across multiple time frames, it signals strong ongoing buying pressure and could indicate a trend continuation. যদি যেমন closing range Wuhan আমি উইকলিতেও চা পারিয়ার, ডেইলিতেও চা পারিয়ার, মান্থলিতেও চা পারিয়ার। যদি স্টক কনসিস্টেন্টলি যদি হাইজ উতার কাদাদে ক্লোজ করানি করে মাল্টিপল হাব্বি টাইম ফ্রেমে, তাহলে উহানে স্ট্রং বাইং প্রেশারহান ইন্ডিকেট করের আর কি। আর ট্রেন্ডহান কন্টিনিউ করানি। এক্সাম্পল এপেই চেইক। ডাউন ট্রেন্ডহান আহিল, এসাদে close or, close or, এরে পেই ক্লোজ গজেদে পইলা মুভমেন্ট গজে আহিল, গজেদে ক্লোজ করলো, পুল ব্যাক করলো, পুল ব্যাক করে এরে পেই যেবাকা ক্লোজিং এহান যেমন ধর মুভিং এভারেজর গজেদে না করলো এপেই। এরে রেঞ্জ এহান বাগিলতা। এরে পেই ক্লোজিং রেঞ্জ এহান বাগিল উপেই কিতা মি এপেই হমা পারুরি। হমেয়া এহান কন্টিনিউ করের বাইংহান। আর closing range Wuhan কতির হাইগর কাদা কাদাদে ক্লোজ অরতা। এপেই হাইগর কাদা ক্লোজ অইল, এপেই তো হাই, এপেই খানি লোগর কাদা ক্লোজ অসে, কিন্তু অলরেডি এপেই হমেইলুগা হানতে এপেই স্টপগো লইয়া আছে। বাইং প্রেশার হানতে এপেইত্ত আরম্ভ অসে নাই। এপেইত্ত উতে চা ভলিউম হানতে। এরপর এপেই ভলিউম কতি হবানি করেছে, almost double double কতি গুণা না করেছে ভলিউম হানতে। এরে পেই ক্লোজিং রেঞ্জ এতারে না বাগিয়া হুদ্দালা ক্যান্ডেল আরে ইয়ে করে আগ্গো ক্যান্ডেলর ক্লোজিং রেঞ্জহান নিকালতে কইগো ক্যান্ডেল করানি লাগিল। তে এপেই বাইং প্রেশারহান অবভিয়াসলি কন্টিনিউ করানিও করেছে এ উইকলিহান। ডেইলিহানাত এপেই ক্লোজিং রেঞ্জহান, যেবাকা ক্যান্ডেলর ক্লোজিং রেঞ্জহানর গজে ওপেন অইয়া বাগানিও করলো। রেঞ্জহান বাগানিও করলো, ওপেনিং রেঞ্জহানর গজে জানা করলো এপেই। মি এপেইত্ত লো পারুরি, আগে তো কিন্তু মি মোর লেভেল উহান লইলু দা। লইলু হানতে কিতা, ক্লোজিংহান এগো কিসা আছে ডেইলি 100%-র কাদাদে এতা। আর নেক্সট পরের দিনর ক্যান্ডেলর ক্লোজিংহান কিসাদে অর, ওগর গজেও ডিপেন্ড করতই মোর ট্রেডহান কিসা দিতই। হবাইয়া ক্লোজ অইলে ঠিক আছে, বাইং প্রেশার আনা করেছে। বা এবেদে ফিরিয়া এবেদে ক্লোজ করলে না, সেলিং প্রেশার আনা করলো। মোর স্টপগো খেইবতাই, বাকি তারও খেইতই, এবেদে তলে দায় রেসপেক্ট করানি করতে। পিছে তার buying pressure continue করতে, ডাঙর টাইম ফ্রেমে কিসাদর, উহান হারপা যিতে হয়। ওপেই হয়তো রিএন্ট্রি আন অইতই। ওকে। Imagine screening for stocks with tools like Deepview. DeepView এহানরে তুমি ট্রেডিং ভিউ বুলে পারো। With tools like TradingView, you can easily screen stocks based on their closing range without needing to pull up each chart individually. Stocks with a high closing range on a daily or weekly basis are often the ones with strongest momentum. TradingView মানে screener use করলো, ক্লোজিং রেঞ্জ কিসাদর ও হিসাবে স্ক্রিনিং করিয়া নিকালা পারতে স্টকস, হ্যাঁ, with high closing range, যেমন এরে ভলিউম ওর এতা, বা পকেট পিভটস, বুল স্নর্ট, এ স্ক্রিনার এতা কিতার বুল snort, pocket pivot, বারো এরে হাই ভলিউম, এরে তাত ক্লোজিং এতা গজেই অরতা। এবার এক্সাম্পল এবাও দেন, যেমন ধর, এরে হাই ভলিউম আছে না AP. High volume এতাত যদি চাউরিগা তে মোর স্টক এগর বলে স্টক এগ হবা নাই ওতা ক্লোজিং রেঞ্জ আন কিসাদে আছে। উত্তলা ক্লোজিং রেঞ্জ আনো ডিসকাস করিয়ার দা। হবা আছে নাই? বারা হিসাবে। হাই হবা। ঠিক আছে, তে এবাকা নেক্সট এগো জিজ্ঞা, ক্লোজিং রেঞ্জ আন হবা এতা ক্যান্ডেল এগর। হবা আছে নাই? হবা। নেক্সট এগো জিজ্ঞা, ক্লোজিং রেঞ্জ আন হবা আছে নাই? হবা। হ্যাঁ, ঠিক আছে, পকেট বুল স্নর্টে জিজ্ঞা, বুল স্নর্টে তা উই ক্যান্ডেল, মানে চার্ট আছে, যে কোনো র‍্যান্ডম চার্ট আন খুলি। হবা আছে নাই ক্লোজিং রেঞ্জ আন? কমসে কম 70% তো আছে নাই? এরে ওচা। বুল স্নর্ট এগো হবা না আছে, জিরোর কাজ আছে। কিন্তু ভলিউম আনর সালে দেখো বুল স্নর্ট আছে। বুল স্নর্টে প্রায় বুল মানেই তে গজে নাই। বুল মানে কিতা? গজে বাসার। ক্যান্ডেলর ক্লোজিং রেঞ্জ আন তলে আছে। হবা আছে নাই ক্যান্ডেলগো? ডেইলি আনাত ক্লোজিং রেঞ্জ আন। উসাদে এরে পেইতে আর কি। এক্সাম্পল, এগো তো যা ভলিউম আন হবা আছে কিন্তু price closing range আন কিতা 0% কাজ আছে। ভলিউম আন হবা ইলেউ কানা না অইলে এগো ইন্ডিকেট কিতা অরে তলে আনাগা। ঠিক উসাদে পকেট পিভটস। পকেট পিভটস গিয়া যে কোনো র‍্যান্ডম স্টক আহুল। হবা এতা ক্লোজিং আন। হবা আছে নাই স্যার? হ্যাঁ, উইকলি আনাত চা ক্যান্ডেল, উইকলি আনাত তো ক্যান্ডেল চা কতি হবা আছে। মোরে কিহান ইন্ডিকেট করের এগোই, মোরে শর্ট টার্মে ট্রেড আন দোয়ান ইন্ডিকেট করের। কিয়া? কিয়া বুললে, এপে already moving average Ahan এক্সটেন্ড আছে। কতি হবা আছে ক্লোজিং আন, এগো কতি হবাই আছে টাবানস, NMDC limited. বহুত হবাই আছে টাবান বহর বছর। এহান 200 আন, যেমতে 200 আনর গজে ক্লোজিং আন দে না করতই। 200 আন রেঞ্জ আন। স্টকে অলরেডি মানে এমন এর সেটআপ আনছে। NMDC হবা আছে নাই, তাই রে, ইভান বারা। এগো চা, এরে ক্যান্ডেল হচ্ছে স্যার, এরে পেজ, মোর কার্সার আছে, ক্যান্ডেল হচ্ছে, গ্যাপ ডাউন আছে, কিন্তু ফিল করে দিছে। এগো ইন্ডিকেট করলে তা বললে যে ট্রেন্ড আন কন্টিনিউ হইতে। এগো চা, এগো চা, ভলিউম তা 60 million, 80 million, NMDC, কতি হবা ভলিউম আর তা। এবার আমি এপে লোয়িং 75 স্টপ গো দিয়া। পুরা এখানে মি এপে পেইতো, এ পেইতো ট্রেড আন। অলরেডি ব্লু, এরে মোর চার্ট আনাত আছে। এবাকা এপে মোর পইলাকার সিগন্যাল কুম্পে আইতই স্যার? এরে pay moving average আন বেন্ড আছে, হচ্ছে মোর সিগন্যাল গো দিয়াও আছে। চেংখানে পাওয়া যায় স্যার। মোর সিগন্যাল গো কুম্পে দিছে। স্টপ করি। 76.57, 77 and this example round number হইলে 77। এতে এরে মিও মানে অ্যাড অ্যালার্ট, অ্যালার্টগো লাগালে পেইলু মাইতে। ও, সরি। অ্যান্সার এবাকা ফলো করলে এন পাউরি। হবা ইয়ানো করে। হ্যাঁ, এবাকা। NMDCত মোরতা অ্যালার্টগো লাগিল। এরে। 77। এতা স্ক্যান করিয়া থউতা স্যার, লয় না অটো লুপে, মানে স্ক্যান করিয়া থউতা আর কি। আনতে এবাকা মি চার্ট উতা নাও চাসু। কতি হব্বাই বইলতা স্যার, চার্ট উতা আজিকার স্ক্যানিং আনা। এপে খানি কশিয়াস কিয়া না লাগতই অলরেডি। এপেতে স্যার অলরেডি 77 গেছেগা নাই? হ্যাঁ, ডেইলি এনাত গেছেগা। কিন্তু মি যদি এহান পজিশনাল ট্রেড আন বুলিয়া মনে করতু, তাইলে মি 30 আনর তলে স্টপগো থইয়া 77, 74, 74 স্টপগো থইয়া আমি খেলা পারুরি, কেস নেই। আর এপে যেমন হিনকোপারে যে ফ্রাইডেত গিয়া হমিল উতা নাই ট্রেড উহান, 4 দিন বাসিয়া। এপেই তো মি বাসা পারুরি। কিসাদে নেক্সট ক্যান্ডেলর ক্লোজিং আন কুমেদে আরম্ভ করের উহান মি চা পারুরি। ওপেনিং আন কিসাদে, রেঞ্জ আন এগরে বাগের কি না বাগের উসাদে। তাইলে মোর স্টপও ইজি থাইতই। স্ক্যানার হবা পেলে তা স্ক্যানিং আন, স্যার। হবা, হবা। একদম সিম্পল, হারপানি ইয়া করে দিবি। না, না, আর কি। আচ্ছা। কিসাদে, এহানরে স্যারে, কিসাদে না করে দিতা, সেটআপ এহানরে। কিসাদে জাগাত আইলতা সেটআপ হান। মোর অ্যালার্ট হান 306। কিন্তু হুত্তুমে চাইতে পেই স্যার, এরে চা। হিনকোপারে পাইলাং কি না পাসিলাং এ জিনিস এহান। মুভমেন্ট আনে পেয়া হারম্বা অনাকা আহিল কি না আহিল। অফ কোর্স, আনাকা আহিল নাই। কিন্তু এপেই তো ডেইলি হানাত এহান রেসপেক্ট করানি লাগতই। এবাকা মি হমেইতু, এপেই আর্লি হমেইতু আও জাগা আনাত। এপেই মোরে হব্বা জাগা আন দেনা লাগতই বাইঙর কা, যেমন এরে জাগা আনাত অসে বা এরে পেই অসে, এসাদে বাইঙর জাগা আন দেনা লাগতই। তাইলে গিয়া মোর ট্রেড উহান পেই সিঙ্ক অইতে গিয়া। এবাকা হবাই অসে stock, no doubt, 100%। এবার রিলেটিভ স্ট্রেংথ আনো পেই চাও চা। আপ ট্রেন্ড এদে জানা করের তা, এপেই তো রিলেটিভ স্ট্রেংথ আন চা। আপসাইড এদে অসে তা। ওসাদে স্যার। মি যেমন যদি মোর গ্রুপ উহানাত কোনোগই মি মোর স্টাডি আন নাও করিয়াও, প্রাইভেট অ্যাক্সেস আন নাও লইয়াও যদি হুদ্দা মি দৌরি স্টক ফলো করলেও বহু জিনিস হারপা পারতাই, খানি হারপারুই। এসাদে। স্টাইল বাজার, স্টাইল বাজার চেঞ্জ হবো কতদিন? হ্যাঁ। তারে তো স্টাইল বাজারে মোরতা অন্তে স্যারে নাও ট্রেড করলু বললে হবি করে। মি এরে পেই খানি ট্রেড করেছিলু, এরে চা, লাইন আছে। এরে পেই। কিন্তু কন্ডিশন আনে পেইতো স্যার উহান যে এহান মেট নাও আছে কন্ডিশন আন। কিন্তু মি জাস্ট পূজার শপিং আরম্ভ আছে টাইম আন, সেল নিয়াম অইতই টাইম আন। অন্য কন্ডিশন লো মিলিয়া লইলু আন, কিন্তু মি হারপাসু পূজা আনলে অইতই, এগো শেষ অইতই। এবারে 8 সেপ্টেম্বর, পূজা লেয়নির আগে মানুগো তার লাইনগো ধরানিও করেছে। এতা অন্য যেমন তা চেইতে চেইতে এক্সপিরিয়েন্স পাই না, এরাইলু, এপে বুক মারিয়া এরাইলু, বাস। আর এপে কন্ডিশনও মেট নাও আছে অ্যাকচুয়ালি। ইমে এপে সেটআপ আনা দিল, এরে BCP setup আনে আনার কি। এপে হমেইলু, এরে নেক্সট এ ক্যান্ডেল হতে নিকুললু। এপে এক্সটেন্ড অইল না, এক্সটেন্ড অইল, মি ভাষা নেই না বল। প্লাস রেড ক্যান্ডেলগো অইল উহান। ইমে বেদে নিকুললু। আর চেইতে চেইতে না স্যার, এমনি চেইতে চেইতে প্রাইস উহানর লগে সেটআপ হান মিলতে না, স্যারে হারপেইরি মোরতা এগত না বোনা থক, নিকুলানি থক, এগত বোনা থক। এবার NMDC যে হালত হান অর, NMDC বহিল স্টকগো। NMDC না? NMDC হব্বাই বহিল স্টক যত সময় এগো এখানে রে ফ্রাইডের মধ্যে এন্ট্রি করানি লাগে, দেনা হইতে স্যার। ফ্রাইডেত এন্ট্রি করানি লাগেছিল ক্লোজিং এ। এরে বা, যেপে, এরে পে, যেবাকা এরে আগেকার রেঞ্জ উহান, আগেকার ওপেন হাই লো ক্লোজিং রেঞ্জ হান, যেবা বাগানিও করলো, এগত ফিরিয়া গিয়া। এরে ক্যান্ডেল এগো চা, এপেই মি যেপেই শকইতু, ঠিক ওপেইতেই রেঞ্জ আনা, এরে এপেই অ্যাকচুয়ালি হমানি লাগিলতা কুম্পেই। এরে ঠিক লাইনহান দিতে বুঝিস। এগো নাও দেখতি। মি ঠিক এপেই, এরে চা, দেখো। অ্যাকচুয়াল হমিল জাগাহান এপেই। পুরো উইকলি হচ্ছে, জাগা লাইন ওহান। উইকলিহানাত যেবাকা চার্ট ওহান চেইতে ফিরিয়া যেবাকা স্যার। উইকলিহান চেইতে হবে, ওদিন ডেইলি কিতা ইল ওহান নাও দেখতে। উইকলিহানতে এপেই দেখতে ইতা নাই, হানতে এপেই উড়ে। এপেইর মাঝে যেমন এরে মি অ্যালার্ট আ দিলাই স্যার। চা লজিক ওহান কিসা বরন চা। ভেন্ডরতা প্রাইসহান কমিতে, এরে এপেইতো 10হান চা, 10হান যেপেই উপেই ডেইলিহানাত 50। দে, 10হান যেপেই উপেই ডেইলিহানাত 50 অইলে কিতা, মি এরে এপেই যদি হরাইজন্টাল লাইনহান দৌরি, এরে এপেই 10হান বেন্ড অসে, ঠিক জাগাহানাত। ওরে চা স্যার, এরে গ্রিন লাইনহান উইকলিহানাত চা, কতি হব্বা জাগাহান আছে মোর বোনাগা। উইকলিহানাত। ক্যান্ডেলগো গিয়া যেদিন রিট্রেস করেছেগা, ফ্রাইডের দিনে। চা ওপেনিং রেঞ্জহান কতি 76 এ মিললে মোর স্টপগো কতি 75। স্যার। হ্যাঁ, সাদা আর কি। স্যার, মিউট হয়। না, না, মিউট হতা। হুনরগো? Hello? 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 হ্যাঁ, আহিল। ওকে, ওকে, আহিল না? ওহান আর কি। ওকে। So, if the weekly closing range is also high, it indicates the buyers are strong across multiple days, suggesting a trend worth following. Simple, যদি উইকলি ক্যান্ডেল এতা হবাই আসা ধর, এহান ট্রেন্ডহানাত জানা, ট্রেন্ডহানাত কিসান আর এতা? এপেই ট্রেন্ডহান ব্রেকআউট করলো, রিটেস্ট করলো, ব্রেকআউট করে, রিটেস্ট করে, ট্রেন্ডহান কন্টিনিউ করার চেষ্টা করে। ট্রেন্ডে আইতে স্টকে। কিন্তু চপি অসে, স্যার। স্টকে ওখানে চপি অসে। এবাকা এপেই আরাক রিজনহান এনএমডিসি না করে, পইতাই মানু স্টকে করাইগা। মোর কাইলে মি, মোর স্টকে মানু বইতাই ট্রেড করাইগা। মি এগো খানি আর নাও তো। কেবল এগোর এভারেজ ডেইলি রেঞ্জহান 2%। ম্যাক্সিমাম যদি এরে সাথে গিয়া চার এসা। স্যার, মি যে যেমন এডিআরহান, এভারেজ ডেইলি রেঞ্জহান 2%। স্যার, যে কোনো ক্যান্ডেল আহাত গিয়া সাদা টাকা 2-1র ভিতরে রেঞ্জ পার্সেন্টেজ ওহান দেখতে। এরে গজে চেইস, এরে এপেই পার্সেন্টেজহান নিকুলের ওহান চেইস গজে। কুম্পে? এরে গজে যেহান পার্সেন্টেজহান নিকুলের। আরে, মানে ডেইলিহানাত, রাইটে। এক মিনিট। প্রাইসহান আছে এনএমডিসি। কুম্পি তো হইলে, স্যার? এরে মোর কার্সরগো আছে বুঝা। রাইটে দে। রাইটে দে, মোর কার্সরগো আছে যখন, আচ্ছা। দেখলে? হ্যাঁ। এপেই তি যে কোনো এক জায়গা 1-2%র ভিতরে থাইতে আর কি রেঞ্জ ওহান। হ্যাঁ, হ্যাঁ। 1-2%র ভিতরে থাইতে। মানে এডিআরহান, এভারেজ ডেইলি রেঞ্জহান কিহান? 2%। স্টকে ওর যেহান মুভমেন্ট ওহান 2%র ভিতরে মুভমেন্টহান নিয়াম অর আর কি। হানতে 2%র স্টক উতা নাচানি হবা। ওতা চপিনেসহান নিয়াম দেখতে, এরে সা চপিহান নিয়াম দেখতে। এহান আর কি। Okay. The closing range is a simple yet powerful concept that gives you insight into the buying and selling dynamics behind the price bar. Closing range Wuhan simple কনসেপ্টহান, যেহানে বাইং বারো সেলিংর ইনসাইট ওহান বাগার হারপেইলে, মানে ক্যান্ডেলর সেন্টিমেন্ট ওহান কিসার ওহান বার। By understanding and using the closing range, you can gauge the strength of a move. যদি closing range Wuhan হারপার কিসাদে ওহান, তাইলে মুভ আহানর স্ট্রেংথ ওহানরে, মানে হারপা পারতেই, প্লাস অত তো কমপ্লেক্স ক্যালকুলেশন করাই না লাগতো, স্ট্র্যাটেজিহান 5 মিনিটে কিতা আছে, 4 ঘন্টাত কিতা আছে, হাপ্তাহানাত কিতা আছে, না হইতে ক্লোজিং রেঞ্জ ওহান হারপেইলে। এবার যেমন ধর আমি এনএমডিসি চেয়ার, চেইতেই হারপেয়ার নাই, ওকে। কতি হবা আছে সেটআপহান। দেখতেই হারপা যারগা সেটআপহান হবা আছে। ওহান আর কি sir. Okay. Whether you are a beginner or an experienced trader, চাহে বিগিনারগো, এক্সপিরিয়েন্সগো, adding the closing range to your analysis will give you a clearer picture of market sentiment. যদি ক্লোজিং রেঞ্জ চাহে বিগিনারগো, এক্সপিরিয়েন্সগো, যদি এহান ইউজ করিয়ার, তাইলে আমি মার্কেট সেন্টিমেন্ট ওহান হারপেইতে বহুত ইজি অইতই আর কি। Set up a screener if you have access, main rule Ahan screener Ahan set up করানি, action items. If you have access to a screening tool, set up a screener to find stocks with a closing range above 80%. যেমন এবাকা আমি স্যাররে pay screener দইলু, high volume, pocket pivots, bull snorts. এ স্টক এতাই closing range হান কাদার, মানে ইউহান দোহার আর কি। হ্যাঁ, set up a screener to find with a closing range above 80%, maximum 80% এ ক্লোজিং অসে এসা স্টক পেইতে। These are likely stocks with strong buying momentum. এতা ইলতাই স্টক যেতাত বাইং মোমেন্টাম আনার চান্স ওহান থার। Keep track of these stocks to see how they perform in the coming days. এ স্টক এতারে ট্র্যাক করানি, আগামী আইতই টাইম এতাই কিসাদে রিয়াক্ট করতই আর কি স্টক এতাই। ইজিলি এপেই এবাকা চেইলাং এতাত কতি হবাই আহের, হাব্বি কি চেইক, হাব্বি চেইলে হাব্বি, যে কোনো না যে কোনো সেটআপ আহান দেখতে থাইতাং। যেসা বেহলে দেখলাং, উসাদে একদম আশাপুর মিন। চা কতি হবাই মানে রেঞ্জ এতা আহের, কিসাদে আহের, এতা এরপরে এরে অত সেটআপ আহান নিকুলাং একে স্যারে দেহরে পি হবাই সেটআপ আনার চেষ্টা করের। হ্যাঁ, এমকেয়ার ফার্মাসিউটিক্যালস। আর স্যার, এনএমডিসি মানে অ্যাভয়েড করানির কারণহান, প্রাইসহান একটু প্রাইস ডাউন, ডাউন, স্টকহান মুভমেন্ট কম অর। হ্যাঁ, 2%-র ভিতরে আছে আরো। এখন এরে পেইচা। এডিআর হান, এভারেজ ডেইলি রেঞ্জহান। প্রাইস ওর মুভমেন্ট ওহান এভারেজ 2%-র মানে গজে না ধরে, এরে উপসা। IDFC first bank. এতা মানে লইতারা আর ওই মুভমেন্ট ওর দা, কিন্তু কতি হবাই clear down trend হান ব্রেক করিয়া, রিটেস্ট করিয়া, বুলিশ মোমেন্টাম এতা আছে স্টকগো নাগই স্যার এগো। এগো মানুয়ে লইতাই, মিউ লইতো, না লইতো তা নাগই। ইমে নাও লইতো না, এটা অ্যাভয়েড করার, এটা মানে অ্যাকচুয়ালি মানে মুভমেন্ট ডাঙর, মানে প্রাইসহান কম অর আহান, প্লাস মুভমেন্টও কম অর আহান। ওহানর সালে মানে খানি অ্যাভয়েড করানি গুলো হান নাকি। এতা ইলতাই লং টার্মর কা ইউজ করে পারো স্টক এতা, যে পয়সা উতাই মোরে ফান্ড উতাই হিন্না না দানি। হ্যাঁ, হ্যাঁ। যেমন এরে পেইচা, এরে ডাউন ট্রেন্ডে আছে, আপ মারিয়া রিটেস্ট অইয়া গেছেগা। ডাউন ট্রেন্ডে আছে, আপ মারিয়া রিটেস্ট অইয়া বারো আপে যানাগা করের হানতে, অবভিয়াসলি এপেইতো গেছে, আমার হিতে এপেই মুভমেন্টহানর স্টার্টিং এপেই লেগো, যেমন এরে পেইচে সাথে মুভমেন্টহানর স্টার্টিং এ আছে। মোর কার্সার আছে। স্টার্টিং এ পেইলে আর না। স্যার ওরা কত ইজি অইলতা, স্টার্টিং অইলে তো নিকুললে থক কই দি, এপেইত যদি এগো বেন্ড করে দিতে স্যার, এপেই থক নিকুললে নাই। এপেই গিয়া লইতে ওপেইতে এগো হাবি করে আইলে নাই। Sir, Websol আর এখন নিকাল আছে, ওয়েবসল। ওয়েবসল। এবাকা না উচিত স্টক। এবাকা না উচিত স্টক। এগো স্যার, এগো স্যার, এগো এরে জিনিস এহান ওইয়া, এরে পেইল নাই স্যার। স্যার, সিচুয়েশনহান দেহ নাই স্যার। স্যার, মানে স্যার, চেইতে চেইতে হারপানি আর কি জিনিস ওহান চেইতে এগো নাচিল স্টকগো। কিসাদে নাচিল স্টকগো? স্যারে, সেম জিনিস এহান এবাকা। এরে। কুম্পেই চেইলাং? টেরিলে চেইলাং তো। হ্যাঁ, হ্যাঁ। টেরিলে বারো নিফটি 10 মিনিটর চার্ট ওহান। নিফটি 10 মিনিটর চার্টহান। মানে আহিত বহা সেটআপ না আর কি স্যার, হারপেইলে। নাচিল স্টকগো। তো ওহান আইতে কিসাদে চেইতে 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 আইতে। Okay. And then keep track of those stocks to see how they perform in the coming days. সেটা screen over setup করানি, এই যে স্ক্রিনার তে হাবি সেটআপ অসে, স্ক্রিনারলো ইয়ে করতাঙাই। ওটা আগে দিতাঙাই, প্রাইস অ্যাকশনে কিসা আইতে। অলরেডি স্টেজ অ্যানালিসিস কিতা আইতে আইতাঙাই পে, হারপেইতাঙাই। স্যার, মাত বেসিক প্রাইস অ্যাকশনে, ক্লোজিং রেঞ্জে, প্রাইস বারে, কোনো কোয়েশ্চেন্স? প্রাইস অ্যাকশনে না, স্যার, পাহরেন। মি প্রাইস অ্যাকশনে না স্যাররে ক্যান্ডেল চাইলে তা বুঝাইলু না কিতা, মি সিধা রেঞ্জ আহান ক্লোজ অইলে প্রাইস ওহান কিসাদে অর এহানাত বুঝানোর চেষ্টা করলু তো। বুঝতে পারে একদম হবা হবা। অ্যাডভান্স টাইপে আর কি। অ্যাডভান্স বুলিয়া এতা নাও মাতু, এতা বেসিক জিনিস, এই মানুয়ে কি জানে কে অ্যাডভান্স বুলতারা, এতা বেসিক জিনিস। ওকে। বুঝলে নাই, রিফ্লেক্ট করিস। হ্যাঁ, বুঝলু। দেখলে জিনিস এতা গিয়া প্রায় চার্ট এতা চেষ্টা করিস চানার। তাইলে স্যার মানে হবা অইতই আর কি, স্যারর কাই হবা অইতই। আর ডাঙর টাইম ফ্রেম আহানাত চানার চেষ্টা করিস, ডেইলিত না হয়, উইকলিত চেইস গা। উইকলিত চাইলে, না, মি এবার আর এবাকা মানে স্যারলো এবার ইয়ো না, weekly time frame মানে লগে ডেইলি মানে কিয়ান ইফেক্ট করে, মানে পাহাড় বিল। উইকলি আহানাত চাইলে ডেইলির ইন্ট্রাডের জাগা উতা নিকালা পারতে। বহুত কম। উইকলি একদম কম চাও। কিন্তু এরে বা মোর দাহার কি যে উইকলি বহুত জরুরি। মানে ট্রেন্ড উহান ফলো করানিকা উইকলি মাস্ট লাগে আর কি। বহুত, বহুত ইম্পর্টেন্ট। মি এবাকা এরে বারো হিন্ডকপার এক্সাম্পল উগো দিংচি স্যার। মানে স্যার, আমি যত পারি ক্লিয়ার করে দে পারানি আর কি। মি এপে ফ্রাইডে ক্লোজিং এ লইলু আও নাই। এন্ড ডেইলি এহানাত পাঁচগো ক্যান্ডেল। উইকলি এহানাত চারিগো ক্যান্ডেল। না অইতা? এবাকা স্যার, উইকলি এহানাত চারিগো ক্যান্ডেল অইলে মাহান লিগো। না অইতা? এরে বাগা চা, এরে মোর ক্যান্ডেলগো রাইট সাইডেদে মোর চার্ট, লেফট সাইডর চার্ট হানাত চা। এবার ডাঙর করিলু। এরে ক্যান্ডেল এগো। ওকে, বাই বাই। এরে পে, এরে চারিহান ক্যান্ডেল তলে আছে না, এগিয়ে কিতাই? মাহান। মাহান অইল না। সেপ্টেম্বরে মাহান আরম্ভ অইলতা। সেপ্টেম্বরে, 1 সেপ্টেম্বর 25 এ যেবাকা মাহান আরম্ভ অইল। Sir, opening high, opening closing high range Wuhan চা কতি হবা আদা। মানে ক্যান্ডেল না উইক আছে না কিতা আছে। অবভিয়াসলি বুলিশ সেন্টিমেন্টহান ঠিক উসাদে এরে পেইতু চা ব্রেকআউট এ। এগত উইক নেই, এরে ক্যান্ডেল হচ্ছে গ্যাপ ডাউন এ এগত তুলেছে হচ্ছে, কোনো উইক নেই মানে তা জাগাতই মানু প্রাইস উপেই থইতা যে এলগোলো বইয়া থইতা যে আমি অমুক উহানাতেই অমুক কোয়ান্টিটি বেলতাঙাই। তা কতি হবা ক্যান্ডেল উইক নেই এতা। একদম বুলিশ সেন্টিমেন্টহান বুঝার আর কি। হ্যাঁ। এগো 1 সেপ্টেম্বর মাহান আরম্ভ অইতে আরম্ভ অইল ক্যান্ডেলগো, হ্যাঁ, স্যার। নে, হাইতে এগত নাও লইলে বুলিং ক্লোজিংহান হবা। এরে ক্যান্ডেল হতে লইতে এনে কিসা আনা লই দিতা। ট্রাই করতেই নাই এগত। এগত মানে লইলে, এগো যে ওয়ান ডে কিসা লই দিতে তো আছে। এবাকা স্যার, এপে এক্সাম্পল মি হুকাং করে সার্কেল আদিং। এ জাগা না? এরে দিও ক্যান্ডেল এর হাদিগত মি সার্কেল আদুরি, হ্যাঁ? এগো বোল্ড করিং। 3x। ওকে। এরে স্যার, এরে পে নিকুলিল তা ডেইলি আহানাত। ওখানি সাইড করি গেছি। আবার ডেইলি আহানাত নিকুলিল নাই, স্যার। ডেইলিহানাত বারো গিয়া 1 সেপ্টেম্বর কুম্পে আরম্ভ অসে উইকহান? চা। এরে পে, 3 সেপ্টেম্বর, এরে 1 সেপ্টেম্বর এপে আরম্ভ অসে। এপে আরম্ভ অসে নাই, যেবার এ ক্যান্ডেল উইকলিহানাত দেহরগো স্যারে ডাঙর এগো। এগো, এরে তলর এগো উইকলিহানাত দেহরগো। এরে পে আরম্ভ, এরে যেপে মি এরে যদি এপে কার্সারগো থৌরি স্যার, উইকলিহানাত লেফটেদে। উপেই উড়ে চা 1 সেপ্টেম্বরে এরে পে উইকহান আরম্ভ অসে, এরে ক্যান্ডেল এগত এপে। হ্যাঁ, ডাঙর এগো। হ্যাঁ। আর খানি ডাঙর করে দিং এহান, ইজি অইবতা। চা। এবার দেখো নাই, হবে। এরে পে মি লেফটে থইতো, লেফটে থইলু নাই 1 সেপ্টেম্বরে। ঠিক ও জাগা না, রাইটে দোলা লাইন আহান নিকুলিল দা এরেহান, এরে পে। এরে দোলা লাইন আহান এপে নিকুলের দা। দুইহানিরে ম্যাচ করি স্যারে। এপে থইতো পে 1 সেপ্টেম্বর আরম্ভ অসে জাগা উহান চা। হ্যাঁ, এপেই নাই। এপেই তো এক রুম ডেইলিহানাত যিতু ওপেই এরে পেই চা। দুই, তিন, চার, পাঁচ। এরেগো 5 নম্বর ক্যান্ডেল, এরে পেই মোর হাপ্তাহান লেইলতা। এপেই তো হাপ্তাহান আরম্ভ অইয়া, এপেই হাপ্তাহান লেইল। ক্লোজিংহান কুম্পেই দের স্যার, ঠিক 200হানর গসুহানাত কতি লাভলি অইয়া দের তা ক্যান্ডেল উতা। বারি কি চাইলে। দেখো, 1, 2, 3, এরে পেই চা এক রুম। এহান কোন সপ্তাহান? এরে, এপেইত্ত যেহান হাপ্তাহান অকরলো 8 সেপ্টেম্বরেত্ত। 6-7 স্যাটারডে সানডে আছিল, 8 সেপ্টেম্বর এপেই হাপ্তাহান অকরলো পেই ক্যান্ডেলে তার ডোজি করানি অকরলো। ইন্ডিকেট করে তার ডেইলি যে ডাঙর টাইম ফ্রেম আহানাত এগো ব্রেকআউট করে রিটেস্ট করলো, এপেই হুকাং টাইম ফ্রেম আহানাত কিতা ইন্ডিকেট করের, মি প্রাইসহান তলে যানা না ধরি সাপোর্ট করুরিতা মুভিং এভারেজ এহানর গজে। ঠিক আছে, স্কুইজ আছে নাই? স্কুইজ আছে, স্কুইজ আছে। ব্রেকআউটহান গিয়া কয় তারিখে দিল? এপেই তো, এরে, 5 নাই, 6, 7, 8, 9, 10। মানে, সরি, 8, 9, 10, 11, 12, মানে 5 দিন, 5 দিনকার দিন on Friday, 12 September. 12 সেপ্টেম্বরে গিয়া ব্রেকআউটহান দেরগাতা এপেই। এবার উইকলিহানাত যেবা ক্যান্ডেল এসাদে চেইতে নাই, উইকলিহানাত এসাদে এপেই হুকাং অইয়া জাগা আহানাত থা থাইব, এসাদে অইয়া। নাও লরিয়া জাগা আহানাত না, এরে এপেই তুফান অইয়া থা থাইব ক্যান্ডেল উগো, এরে এপেই। এরে এপেই নাও লরিয়া তুফান অইয়া থা থাইব ক্যান্ডেল উগো। এরে উইকলিহানর ঠিক মি দেহরি, এরে এপেই তুফান অইয়া। কিন্তু যেদিন ব্রেকআউট দিল, এরে গর, এরে এপেই চেইসা, কোন জাগা আহানাত ব্রেকআউট দেয়তা, এক্স্যাক্টলি। কিসাদে ব্রেকআউট দেছে, উহান হারপেইস। এরে লাইনহান খিচলু নাই। কতি হবা করে breakout Wuhan next উইকর এরে হাই এগরে বাগেতা, পইলাকার ডে হাই এগরে বাগেছে। গ্যাপ আপ অসে গো এপেই ক্যান্ডেল এগো চা। গ্যাপ আপ অয়া। গ্যাপ আপ অয়া গেছে আও। কতি ট্রিক উহান করেছি উহান। আনতে স্যার, এম মাটিক স্যার ভারী কিলো ধরে নাও পারতে সিম্পল জিনিসহান কিহান। যেমতে এ জাগাহানরে ব্রেক করতই মি এপেই লো পারুরি। কিয়া বুললে মিতে পইলা অ্যানালিসিসহানাত এপেই ব্রেকআউট অয়া রিটেস্ট। যেমতে এরে এপেই যেমন এ রেঞ্জ এহানরে বা এরে ডেইলি ক্যান্ডেলর হাই এগরে ব্রেক করলো। এ ক্যান্ডেল ই দেখতে এপেই কনফিউজ অইতেই তলে ভাগিয়া আইতে পারে। কিন্তু এ হাই এগো ভাগলেতে স্বাভাবিকহান ক্যান্ডেলগো পুশ করানিকা গজে, উইকলি ক্যান্ডেলর ক্লোজিংহান পুশ করানিকা গজে যারগা। আনতে স্যারে যদি ফ্রাইডে থমেইলে এপেই, হ্যাঁ, ফ্রাইডে থমেইলে, স্যারে ডেলোগো থবালে নাই স্টপগো। ফিরলেতে 0% এ আইতই, নাইলেতে 100% এ গেলগা নাই। বুঝলে তো স্যার লজিকহান? বুঝতো, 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 বুঝতো। আনতে এরে এপেই উরে উইকলিহানাত যেমন ডাঙর টাইম ফ্রেম আছে, ইলুয়ান থেকে তাইল মোরে সেটআপহান উইকলিহানাত রেডি করেরগা, সেটআপহান ডেইলিহানাত মোরে এন্ট্রিহান হুকাং টাইম ফ্রেমে হমানির জাগাহান দিল তো। বুঝলে? এবার এপেই হমিলে মোরতা কতি 254 হমিং, 247, 5-6 পয়েন্টসর স্টপগো। কতি ইজি আমি মুভ এহান পাউরিয়া জানতে। উহান উরে অ্যালার্ট লাগেইতে, অ্যানালাইজ করে স্টক ও রেডারে থইতে, ওপেই গিয়াইতে জানতে হাজারান স্টক চানাই লাগতই, চানাই লাগতই, চানাই লাগতই, আর পেশেন্সহান থইয়া থানা লাগতই বাসিয়া। মি স্যাররে হিনকোপার কুম্বাকা সিগন্যালগো দিছিলু স্যার, অলমোস্ট গ্রুপহানাত চেইলে হারপেইতাঙাই। চেং আকরুম। হিন্ড। অক্টোবরে দেই দেব। অক্টোবরে, নভেম্বরে। হিন্ডকোপার। অক্টোবরে নাগই, অক্টোবরর আগে দেসু আর কি। বাহ। COPPER, copper. সেপ্টেম্বরে না, আগস্টে পাবো এটা? 10 জুন। 10 জুনে, না, আচ্ছা। জুনে। ও বাপরে। এরে স্যার, স্যার। আপুনি কম, কম। এরে পেই দেউতা, স্যার। একো হোৱা নাই আৰু। এইটো ক'ব, আপুনি ভাত খাই লওক, মোৰ ক্লাছটো খতম হৈছে, হা। এরে পেই দেউতা, 10 জুনে। এরে পেই। 9 জুন। এরপরে যেমন, এ জাগাহানাত কুম্পে এক পেই দেইলু দা। এরে সার্কেলগো দেসু পেই। ওহানে কুম্পে স্যার, কুম্পে? বাহা স্যার, মি মাতিং কুম্পেই দেসু, হ্যাঁ। Hind Copper on high volume. Me দেইলু দা স্যার, কুম্পা দেসু ইনফো। এই, কুম্পেই চেইতারা ও ডিটেইলসহান। ওয়ান ডে। না, না। মি দেইলু তা 12 সেপ্টেম্বরে। 12 সেপ্টেম্বর। 1.5 মাস এরে পয়লাকার ভলিউম কেটে ঢুকবো। কিন্তু মোর আপডেটহান, মোর টুইটারগত আহিলতা আপডেটহান জুনর 16 তারিখে। আচ্ছা, টুইটারগত কানেকশন কিহান, স্যার? এই মি টুইটারগত, মি সোশ্যাল মিডিয়াত দূরিতা, কোনো কানেকশন নেই। না, অ্যালার্ট দিয়ে থাকবো কই। না, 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 অ্যালার্টর কোনো য়ারি নাই। মি মোর যে স্টাডিজ তা যেমন দূরিতা আর কি। জুন 16-এ, এরে, কইতে 16, 23 জুন। ইমে এরে, জুন 16। এরে পেই দেইলুতা মি। এমন ব্রেকআউটহানে এপেই সাস্টেইন করলো আর এপেই দেইলুতা। তে এবার স্যারে গিয়া কপার বুলিয়া নিকালিছে, হাব্বি পেইতে হিন কপারর। যত স্টাডিহানো। ওহান আর কি স্যার, মানে যত চেইতেই অত হারপেইতেই। তে আগেত্ত প্রেডিক্ট করলাম যে মি বাসিয়া থাপারলু জানা, আহক রাইট টাইমহান লনাকা। এহান। এ জাগাহানাত মি ওহান লনা নুৱারলু, কিয়া বুললে ক্যাশ নেই আছিল মোরাং। কিন্তু স্টাডিহান না বেলানি। আরাক চান্স আহান পেইতেই না, ওহান আর। ওকে। Weekly closing. During the market corrections, it is easy to assume that all stocks are struggling, but that's not always the case. Some stocks show strength even while the broader market declines. এসা, যেবা market correction or উপে ইজিলি মনে করিয়ার হাব্বি স্টক তলে যারগা। কিন্তু ওহান কেসহান নাগই, এমন স্টক থাইতই যেতা ব্রডার মার্কেটহান ডিক্লাইন অইলেও তানু গজে যিতারা। স্যারে যেহান মাতেছিলে যে মার্কেট পড়লেও কিসাদে ডাঙর স্টকতা জিতে আসার, তার লাইন স্টক হবা আছে, স্টক তার স্ট্রেংথ ওহান দোহানি করে, সান তো ওটা ম্যাটার নাও করতই, মার্কেটহান কিহান অর ওহান, মি যদি হবা স্টক অইলে। And a key way to spot the strong stocks is by looking at their closing range. আর এহানর স্ট্রং আছে কি না আছে, ওহান কিহানাত হারপেইতে? Stock or closing রেঞ্জহান কিসাদে অর, সেক্টরগর হিসাবে স্টক ওর স্ট্রেংথহান কিসাদে আছে। এই জিনিসহান এবার তাই বুলিয়া stock or decline নাইতই যে না, কিন্তু স্ট্রেংথহান দোহাইতই ইম্পর্টেন্টহান আর কি। নিফটি ডাউন অইলেও যদি রিলায়েন্স গজে যে যারগা, তে রিলায়েন্স স্ট্রং আছে আর যারা নাই। ওহান আর। We will learn how to use closing ranges during market corrections to identify which stocks are being quietly accumulated by institutions, setting them up for strong rebounds when the market pressure lifts. We'll also introduce the concept of relative strength as an indicator of resilience. Me চা রিলেটিভ স্ট্রেংথর বাদে টোটোরাউদা। আমি এপেই হারপেইতাঙাই যে ক্লোজিং রেঞ্জহান, মার্কেট যেবা correct or উপে ক্লোজিং রেঞ্জহান কিসাদে ইম্পর্টেন্ট আর ডাঙর প্লেয়ারে কিসাদে পয়সা বরানিও করেছি। আর তানু কিসাদে স্ট্রং অইয়া রিবাউন্ড অইতই, যেবাকা মার্কেট প্রেশারহান গজে দে জানা করতে কি, হ্যাঁ। এক্সাম্পল, ইমে এগো বালা চা পারিয়ার, রিলেটিভ স্ট্রেংথ। টান, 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 টান। CNX, বাক্কা ডিগল ক্লাসহান অইলে তে। ঠিক আছে, ইতানে CNX metal আর এপেই থুইতাঙাইতা হিন্দ কপার। হিন্দ কপার। হ্যাঁ। আচ্ছা, এবাকা স্যার, এপেই জিনিস কতহান চেইতাঙাইতা আর কি। যেমন, পারফেক্ট জাগা আনতে না পাউরিয়ান আছে। হ্যাঁ, ওকে। আহিল। বাহ, ঠিক, কারেক্ট জাগা না আহেনি। ওকে। এপেই ওভারঅল ইন্ডেক্সহান কিতা আছে, স্যার? গজে যারগা নাই। সেক্টর ইন্ডেক্সহান। স্টকর ইন্ডেক্সহান কিতা আছে? তলে দেয় না। কিন্তু পিছেদে এরে পেই আপ মোমেন্টাম আনা আছে না স্টকগত। যেবাকা আপ মোমেন্টাম আনা করেছে, পিছের স্টকর বিহেভিয়ারহান কিসা আছে? এরে ব্রেকআউটহান গজে দিয়া এপেই কনসলিডেট আছে, কিন্তু এহান কিতা আছে? ডাঙর প্লেয়ারে একিউমুলেশন আরম্ভ করিতে। ঔ সময়হানাত কিতাই সেক্টর ইন্ডেক্সহান বারো নিফটি বা Nifty mid small ও বুলিশ অইলতা। তে স্টক এগো, হব্বা স্টক বারো এপেই মানুয়ে এরে চান্স এহানাত বেচ গম করা ধরিতা। আস্তে আস্তে ডাঙর প্লেয়ার হতে এপেই একিউমুলেশন করতারাতা। এরে ডাঙর মুভ আনা আছে, পিছে বেচা আরে কত 3-4, 2 বছর অইল মানে তাই অ্যাকুমুলেট করে যারতা স্টকে। কতি হবা 2 বছর oil moving average হানর কাদা আনাতেই লাগে লাগে যারতা, না পড়েছে না কিতা আছে, না কিতা? 2 বছর হাবি যদি এপেই থায়া এগো আপ ট্রেন্ড আন শো করানি অকরল, এর মানে স্টক এগোতে বুলিশ আছে গো। সিম্পল লজিক হান। যদি নাইলে তে 2 বছরে তার তো তলে মাঙনি থকছিল স্টক গো, খারাপ অইলে। এরে হানরে, এহান দেখতে হারপেইতা কিসাদে যে অ্যাকুমুলেশন অনা অকরেছে স্টক এগত। ওহানতে উরে কিতা অইল, যেবাকা মার্কেট হান এরে পেই জানা অকরল নাই স্যার, বুলিশ অনা অকরল। মার্কেট হানাত্তে রেড ক্যান্ডেল দেখতে পারে, কিন্তু স্টক গত্তে রেড ক্যান্ডেল নাও দেহর নাই। হ্যাঁ, স্টক গত্তে নাও দেহিয়ার নাই। ওহান আর কি স্যার, ও জিনিস ওহান হারপানি। এবাকাও এরে পেই যদি খানিপ্পা মার্কেট হান বুলিশ অর তা, স্টকে ফারতই, কারো নাও বাসাইতই, কারো নাও যাইতই। আর কপার বহুত হবা সিচুয়েশন আনে বা কপার। আচ্ছা, প্যাটার্ন ওহান হবা করেছিলে, উপেই সেক্টর ওহানলো জানার চেষ্টা করলে হারপেইতে সেক্টরগর হিসাবে মোর স্টক ও কিসা পারফর্ম করের বা ইন্ডেক্স হানর হিসাবে মোর স্টক ও কিসাদে পারফর্ম করের। We'll also introduce the concept of relative strength. Okay. এবাকা হারপেইতাঙাই। স্যার, ইয়ে করিব নাই। আই পেতলম করি, লার্নিং অবজেক্টিভস এহান তো। ওকে, তাইলে weekly closing range high এপেইতই ম্যাপ করতেই বারো করতাম। কিয়া বুললে মোরতা? আমার করানি আর। হাই, হাই, ঠিক আছে। মিও খানি ব্রেক আ লইং। তলে গিয়া চিঙ্গা গোড়া ঘুম নেই বাবা। Okay sir, dinner করগা। হাই। লাইক, কালিও চেইতাঙাই। কালি সেন্দাতে খানি চেক, সেন্দাতে নাও অইতে পারে, কালি খানি মোরতা বাইরে যানা আছে। বিয়ানকার সেশন ওহান করতাম। হাই দে, হাই দে, বিয়ান দে করতাম। ওকে, ওকে। ঠিক আছে, বাই।